ต้องแก้ไขที่ปัจจุบัน ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึง กราบแนบไตร่ไหว้สาถวายความเคารพ มายังครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้าจุ๊ต๋นจุ๊องค์ กู้วัดวาอาราม พร้อมตึงสำนักตี้พักสงฆ์ตวย แล้วก็ขอเจริญปอน เจริญชัย เจริญสุข มายังบรรดาป้อออกแม่ออกศรัทธา สาธุชนคนดีตังหลายเนาะ ตี้ได้เปิดวิทยุ เปิดเครื่องฮับฟังกั๋นอยู่ตังหอตังเฮือน ตังบ้านตังจอง ยามเมื่อค่ำเมื่อแลงของวันนี้นะ ก็มาฟังรายก๋านสารธรรมยามค่ำ ซึ่งก็เป๋นประจ๋ำทุกวันเสาร์ ถ้าตุ๊ลุงบ่ติดภาระธุระศาสนกิจตังใด ตุ๊ลุงก็จะมาเข้ารายก๋านเนาะ วันเสาร์นี่ก็ 6 โมงโดยประมาณจ๋นเถิง 2 ทุ่ม แต่เปิ้นมีเวลาพัก เปิ้นจะพักในเวลา 1 ทุ่ม แล้วก็เถิงทุ่มเกิ่ง ก็เกิ่งชั่วโมงอะนะ เปื้อว่าจะได้หื้อเปิ้นเข้าข่าวจากกรมประชาสัมพันธ์ แล้วก็ได้เอาสูตรธรรมจักรกัปปวัตตนสูตรเข้าสู่รายก๋านตวยนี่นะ ก็เป๋นต๋ามธรรมเนียมตี้ต้าน ผอ. ผู้อำนวยก๋าน เปิ้นได้สั่งไว้เนาะ แต่ก่อนอื่นนะก็ขอขอบคุณตางสถานีวิทยุคลื่นบุญต่างๆ ตวยเนาะ ขอบคุณสถานีวิทยุแม่ขจารย์โมเดิร์นเรดิโอ FM 94.50 เมกะเฮิรตซ์เนาะ ของป้อน้อยสุวรรณ คุณแม่อนงค์ พรหมมินทร์ อันนี้ตังหลายดอยนางแก้วปู้นเนาะ ก็เปิ้นก็ฮับลิงก์สัญญาณไป โอ้ อันสถานีเปิ้นนี่ก็ส่งไปไก๋เนาะ ส่งไปไก๋ แล้วก็สถานีวิทยุวัดห้วยตองสัก FM 98.75 เมกะเฮิรตซ์ บ่าเดี่ยวนี้ก่ำลังอยู่ในระหว่างก๋านปรับปรุงเนาะ โซนตางใต้นี่บ่ได้ยินเนาะ โธ่ หลายเดือน หลายวันนะกะเนาะ ก็คงจะเป๋นเดือนหน้าปู้นก้า เอี้ย เวลาวิทยุเครื่องฮับเครื่องส่งมันช็อตนี่นะ ก็จะใจ๊เวลาอยู่หลายวัน แล้วก็ใจ๊เงินตวยนะ ก็ฮับผ่อก็มันจะว่าแปง มันจะว่าใหญ่นี่เนาะ เครื่องสูงนี่นะ คือมันก็จะใค่ว่าหน้อยเหลือแอมป์กั๋นนะ เบาเหลือแอมป์ตี้เฮาออกสนามนี่กั๋นนะ แต่มาซื้อว่ามาแปงนำเลย ก็มันบุบกำนี่เป๋นหมื่น เป๋นหลายหมื่นนะ ศรัทธา แต่ก็ตังโซนใต้ ตังจอมตอง สายฮอด สายตังดอยเต่าก้า ก็อดใจ๋รอถ้าไว้ก่อนเน่อ ขอบคุณสถานีวิทยุตังวัดฝายหินเฮาเน่อ อำเภอเมืองเจียงใหม่ FM 104.50 เมกะเฮิรตซ์โตยนะ องคลงตังในเมืองก็ฟังกั๋นไป บางเตื้อบางทีก็ได้ยินแผวปู๊นเปิ้นฮับลิงก์สัญญาณเหมือนกั๋นก็หันเนาะ มจร ลำปาง วิทยาลัยสงฆ์นครลำปางนั่นนะ วัดบุญญาวาส FM 106.50 เนาะ อันนี้ก็ตี้เปิ้นฮับลิงก์สัญญาณไป ศรัทธาญาติโยมตังหลาย ก็ในเวลาเมื่ออี้ก็จะมีหลายก้อหลายต๋น ตี้เปิ้นมาสลับสับเปลี่ยนกั๋นออกรายก๋าน ตุ๊ลุงก็มาเฉพาะกับวันเสาร์ วันพูกเป๋นวันติ๊ดก็อาจ๋ารย์พระครูอภิวัฒนวิกรมแม่กะ ก็จะมาเข้ารายก๋าน บางเตื้อบางทีก็ติดศาสนกิจปอง โอ้ ตั้งแต่เปิ้นเป๋นรองเจ้าคณะอำเภอ ตั้งแต่เลขามันน่ะ ตุ๊กมาหลายเดือนน่ะเนาะ ก็ เอี้ยนะ แต่ก็ตะลอนไปตวยหลวงพ่อ มาฮับหลวงพ่อไปพ่อง นะ ก็ประชุมตี้หั้นตี้นี่ ฮับนโยบาย หน่วยเหนือตี้ก็ อ้าว ศรัทธาญาติโยมเนาะ ก็ฟังกั๋นไป วันนี้เป๋นวันเสาร์ แล้วก็เป๋นวันโกนตวยเน่อ วันนี้เป๋นวันห้างวันดา วันพูกนี้เป๋นวันพระวันศีล เดือน 6 ปิงแล้วเน่อ วันพูกนี้ก็มีงานบุญหลายตี้นะ ดูเหมือนว่าตังวัดวิเวการาม กับวัดเนี่ย วัดอัน วัดครูบาดอยนะ วัดพระธาตุม่อนจอมผ่อ ได้ยินตุ๊ปี้อ้อยอู้หื้อฟังว่า ก็เดือนเป็งนี่ก็ตุ๊ลุง ถ้าเป๋นวันพูกอะเนาะ พระธาตุม่อนจอมผ่อนี่นะ ก็ถามตุ๊ปี้อ้อยว่า ตึงวันนี้ ต๋ามกู้ปี๋มีหยังพ่อง มีอี่เก๊ มีซอ มีหยังสักอย่างอะ ไอ้นี่ หลวงปู่เปิ้นจ้วยหุม ก็แข่งบ่อไฟแล้วมี บ่มี แต่สถานตี้มันหื้อในก๋านแข่งบ่อไฟนะ บ่อไฟต่องแตนนี่กะ ก็อยู่ใก้เนี่ยก็ไปเน่อ ตังปี้น้องศรัทธา ตังเวียงป่าเป้าไปฮอมกิ๋นฮอมตานกั๋นเนาะ อยู่ใก้ไหนก็ไป ไปเต้าตี้ใดเนาะศรัทธา โอ้ อินดูศรัทธาตึงมื้อตึงวันเนี่ย งานบุญหลายตี้ ก๋านงานบุญงานศพนี่ก็ตึงแล้วอยู่แล้วศรัทธา งานบุญศพนี่นะ ก็สมาชิกกาเอี้ยนะ อย่างว่างานบุญนี่ก็ต๋ามแต่เนาะ เฮาจะไปก็ได้ บ่ไปก็บ่เป๋นสัง ฝากกั๋นฮอมไปนะ เพราะว่ารายจ่ายมันหนัก อินดูศรัทธา นะ บึดก็งานใต้งานเหนือก็ไปเต้าแต่ใดเน่อ เฮาก็ฮอมไปนะ ฮอมกิ๋นฮอมตานต๋ามอัตภาพเฮา หันเปิ้นฮอมนักก็จะฮอมนักตวยเปิ้น นั่นนี่ก็บ่ค่อยไหวนั่นน่ะศรัทธาเนาะ ข้าวของเงินคำก็หาเข็ม แดดก็ฮ้อนในวันนี้ โธ่ แดดฮ้อนเน่อ แจ้ง บ่โธ่ วันนี้แดดแจ้ง บ่เหมือนตึงวันหอ แล้วก็ แต่ว่าวันซืนนี่ได้ยินว่าฝนตก แล้วก็เป๋นฝนเป๋นลมตวยนะ ตังสันก๋ำแปงเนี่ยก็หาเนาะ ตังหลายหลายพื้นตี้ก็มันลุ่มมาแล้วก็ป่นไปเนาะ ก็ป่นไป แหมก้ำมันก็ไปลุ่มตี้อื่นเนี่ย ไปปู๊น ไปลุ่มทะเล มาตอนนี้นะ วาตะภัยตะ ไปหันต่างๆ ประเทศปู๊นน่ะ ศรัทธาญาติโยม ตุ๊ลุงแต๊ก็บ่ได้ไป เหมือนกับว่าต่างประเทศนะ หันในคลิปก็เปิ้นส่งมานะ ปู๊ดโธ่ บ่าเห็บเนี่ย มันจะน้อยๆ นะ มอกหนาวเนี่ยนะ ศรัทธา ถ้าใค่มอกน้ำแข็งหลอดนะ ตกใส่แก้วรถนี่แตกก่อนนะ ลุมนี่ก็ไหม้ นี่ตูบไปตูบมา ขนาดเก้าต๋านี่ตูบไปตูบมาซะนะ ลุงแต๊ลุงว่า อันคุณจุบตะปิวนะ ก๋างจ่องนี่มันได้ออ ตังเมืองนอกเลยนะ ก็เวลามันลุมนะ ตังญี่ปุ่นก็ฮะ ถ้าเกิดสู้นะ มีไอ้นะ รถเก๋ง รถจี๊ป รถเก๋งเนี่ย ไหลน้ำว่ะ เฮ้ย มันจะเบานะ เอาผ่อนะ มันไหลน้ำ เฮ้ย มันจะจุ๋มเนี่ย มันไหล มันลอยน้ำเป๋นเฮือไปนะ ก็ได้จุ๋มอยู่เนาะ มันยามใหม่ๆ มันได้ก็ สำหรับบ้านเฮาเมืองเฮา อยู่โมนอยู่งานเน่อ ตี้ใผได้มาเกิดในเมืองไทยนี่นะ เมืองปุด โอ้ โมนกับกิ๋นกับตานนะ โมนแต๊ตู้เอ้ย มันเจือล้ำไปนะ ก็แต๊ งานมันจือหน่อย ก็ตี้วัดพระธาตุดอยน้อยนี่ ศรัทธา ตุ๊ลุงก็ว่า จะบ่มีงานอย่างกะ เปิ้นคือจะมาโบสถ์นี่แถมแล้ว โบสถ์เณรหมู่ วันตี้ 31 มีนานี่ก็เป๋นวันขูดผมอันนี้ วันโกนเขาอะ นุ่งผ้าขาวอะ เป๋นผ้านาค วันตี้ 1 เมษาก็โบสถ์อันเนาะ 1 เมษา โบสถ์เณรภาคร้อน โอ้ ก็หลายวันอยู่เน่อ บ่ได้หลับดีนอนดีก้า ละอ่อนมันนะ เจียวจ๊าวกั๋นเนาะ บ่ได้หลับก๋างวันก็บ่เป๋นหยังอะเนาะ ศรัทธาสงเคราะห์ไป แต่ละอ่อนมันใค่นุ่งผ้าเหลือง เรียกว่ามาเป๋นศาสนทายาทเนาะ ได้มาทะลง เปิ้นเรียกว่าสู่ร่มผ้ากาสาวพัสตร์นี่นะ ผ้าเหลืองนี่บ่ฮ้ายบ่ดีนี่ บ่ใจ้ได้นุ่งเน่อ ศรัทธา กั๋นมีบุญแต๊ๆ ป้อหนาน บ่ใจ้ป้อหนาน คุณบ่าลังตันเนี่ย อี่ป้อเปิ้นบอกว่า โอ้ ตั๋วเอ้ย เมื่อก่อนนะ อี่ป้อนะ เฮียนจบหมดแล้วนะ นะ เฮียนจบ เฮียนสูตร เฮียนโยจบหมดแล้ว เป๋นขะโยมนะ มีบุญนุ่งผ้าเหลืองสักกำว่า เปิ้นบ่ได้บวชสักกำว่า แต่ว่าสูตรมนต์นี่ได้หมดนะ อี่นี่ แต่ว่าบ่ได้บวชบ่ได้ บุญบ่เถิงสักกำ บุญมีแต่กำมาบัง บ่ยากหรอก ป้อ คันเฮาได้สูตรได้โย ไปวัดไปวาก็ดีแล้ว เอ้ยล่ะ ศรัทธาญาติโยมตังหลาย วันนี้ก็ตุ๊ลุงก็น้อมนำเอานี่มาเน่อ เพราะว่ามีเจ้าภาพตวย จะเตสน์ธรรมละไม้ เตสน์ธรรมละไม้ยองเนาะ มาลัยโผดโลกแถมเนาะ ป้อบุญธรรมเปิ้นว่าจะเป๋นเจ้าภาพ แม่รัตนาสังคำฟั่น จะเอาประกาศเมื่อเจ๊านี่เน่อ ก็เปิ้นจะบ่ได้ยินน่ะ เดี๋ยวนี้สถานีคลื่นแม่ขจารโมเดิร์นเนี่ย เปิ้นไปดังตางปู๊นน่ะ ดังตางเวงป่าเป่า ป้อบุญธรรมเนี่ยอย่าฟังอยู่ก้า ป้อบุญธรรม แม่รัตนาสังคำฟั่น บ้านโป่งหนอง หมู่ 3 ตำบลเวียง อำเภอเวียงป่าเป้า จังหวัดเจียงฮายนี่ เป๋นเจ้าภาพกั๋นเตสน์กั๋นธรรมวันนี้เน่อ เกมน้ำหยาดไว้เน่อ จะเตสน์ธรรมละไม้คล้ายคลึง แล้วว่ายองก็บ่เซิง เมืองก็บ่ใจ้ คล้ายๆ ไปตางขมุหน่อย วันนั้นก็ปะกั๋นนะกะ ปะกั๋นตี้วัดพระพุทธบาทอุดมปู๊นนะ โอ้ ครูบาอาจ๋ารย์ก็ไปกั๋นหลาย สายเวงป่าเป่า ก็มีหลวงปู่ดอยเนาะ พระครูปฏิภาณธรรมทิน ตุ๊ปี้อ้อยก็ไปตวยเปิ้น แล้วก็มีต้านพระครู อันนี้ก็ปริยัติรัตนโชติ แล้วก็ตุ๊ปี้ต้านพระครูปลัดณัฐพงษ์ โอ้ หลายต๋นอยู่ บ่หันครูบาศรีหมื่น ถ้าจะติดธุระจ๊ะ แล้วว่าเปิ้นไปวันลุนนี่ หนได้ครูบาศรีหมื่นนะ แล้วก็คุณศรัทธาก็ไป ป้อหลวงบุญธรรมเขาเนี่ย ปอนั้น ป้อบุญธรรมเขา แม่สีดาเขานี่ก็ไปเนาะ ก็ไปปะกั๋น แต่บ่ได้อู้กั๋นดี คนนักคนหลายเนาะ ตุ๊ลุงเขาก็สันเพล แล้วก็แต่อยู่เมินเน่อ ก็เฮาว่าใค่อยู่เมินน่ะ ไปตวยเปิ้นนี่ โตมีรถน่ะ เปิ้นปิ๊กก็จ๋ำเป๋นต้องปิ๊กตวยเปิ้นนี่ ดีบ่ดีลอยแพ มันเกยมีประวัติอะ มันเกยมีประวัตินะ แต่ลอยแพปู๊นน่ะ บริเวณแหงเมื่อปี๋นั้น เอาละเนาะ ป้อบุญธรรม ฟังน้ำฟังธรรมก่อนเนาะ มาลัยรถ มาลัยโผดโลกเน่อ ก็เดี๋ยวก็มาปั๋นปอน นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สุรานามาหินิยัง พุทธเสฏฐัง นะมิตวา พุทธกาตัสสะ สะกัจจัง ธัมมัญจะ สังฆัญจะ นะมิตวา สักกะระณะจะนะปะตัง มะระยะนะมะวัตถุ ปะระมัตถวิจิตัง อะระภิสัง สัมมาเสติ ดูราสะปุริสะตังหลาย อาจ๋ารย์เจ้าต๋นแป๋งกัมภีร์มาลัยอันนี้ หากตั้งไว้หื้อเป๋นตี้ไหว้และสักการะปู๋จาแก่คนและเตวดาตังหลาย เปื้อหื้อหายอันตรายตังภายในและภายนอก ตุ๊กข์เดาขอขันธสีมา ด้วยกัมภีร์มาลัยอันนี้แลนา ต๋ามอัตถกถาแห่งบาทอันนักปราชญ์เจ้าตังหลายเปิงฮู้ดังวิสัชนาไปไปนานี้แด่เต๊อะ นะมิตวา ผู้ข้าก็ไหว้ยังพระนวโลกุตตรธรรมเจ้าเก้าประก๋าน กับตังพระปริยัติธรรมดวงบานงามประเสริฐ อันบังเกิดแต่ พระอุลานะมิตรา ผู้ข้าก็ไหว้ยังพระอริยสงฆ์ต๋น ทรงจตุมปริสุทธา ศีลใสสะอาด ต๋นปฏิบัติต๋ามรอยพุทธบาท สัพพัญญูนำเอากำสอนต๋นคู่โลกลา หื้อบังเกิดศรัทธาแก่กล้า ปสาทะแก่กล้า แก่คนและเตวดาตังหลาย และนา อตีเตกาเล ในกาละอันล่วงป๊นไปแล้ว ยังมีต๋นแก้วมหาเถรต๋นเจ้าต๋นนึ่ง จื้อว่าเตปะมาลัยกา ต๋นทรงศีลใสวิเศษ ประกอบไปด้วยเหตุอิทธิฤทธิญาณ นิสัยเจ้าก็อาศัยเซิ่งบ้านอันนึ่ง จื้อว่ากัมพูชกาม อันอยู่ในเขตตัมปนายาทวีป อันเป๋นตี้อยู่แห่งแก้วเจ้าตังสามประก๋าน เอกันติวาสัง ยังมีในวันนึ่งไส้ มหาเถรเจ้าเตปะมาลัยต๋นองอาจเจ้าก็กากาศไปสู่ยังนรก เปื้อจักยกเอา ยังฝูงเปรตอันได้สังเกตเมินมานาน ปวิสิตวา เจ้าก็เข้าไปสู่สำนักแห่งพญายมพิบาลวันนั้นแล ในเมื่อพญายมราชหันแล้ว ยังต๋นแก้วเตปะมาลัยก็ผาสะไหลแจ้งจอดฉลาดฮู้หลอดทุกอันว่า ภันเต ข้าไหว้เจ้าต๋นบุญมาก เจ้ากูลุกจากประเทศเขตแดนใดมานั้นจา ติปะกาโต มหาเถรเตปะมาลัยก็ขานกำไปเร็วรีบว่า เฮาลุกจากจุมปูทวีปเมืองคนมา มีกำมากำผาถนาใค่โผดฝูงมวลสัตว์อันต้องโต้ษ มีอยู่ในอบายแต๊ดีหลี ยมราชาอาหะ พญายมราชก็จึงยกนิ้วหวาดหวั่นต๋า ว่าข้าแด่เจ้ากูผู้มีบุญมาก จบฉลาดฮู้หลอด อันว่าเจ้าเมืองนอกจุมปู เขายังดูกระตำบุญมีมาก ฮู้ว่าเขากระตำบาปมีหลาย อันจาเตสัตตา อันว่าสัตว์ตังหลายมวลมาก เขาละขับไว้เมืองคนนะ ปะเอาโตต๋นเข้ามาสู่มาอยู่ห้องอบาย ก็ยังมีหลายเหลือล้น เขาก็ใค่ป๊นจากนรก เขาก็ผาถนาใค่ป๊นจากนรก ใค่เสวยสุขโสดสำราญ โดยบุญสมภารแห่งพระเป๋นเจ้าแด่พ่องเต๊อะ ตี้นั้นพระมหาเถรเจ้าเตปะมาลัยต๋นทรงศีลใสสะอาด เจ้าก็ลีลาดไปดู ยังฝูงหมู่สัตว์นรกอันต้องโต้ษอยู่ในอา มีอยู่หลายโกฏิหลายแสน เจ้าก็ไปสู่แดนนรกแปดแห่ง อันกรรมวิบากหากตกแต่งหื้อเป๋นไป มีต้นว่าวิตรณีหม้อใหญ่ โลหะกุมพีใจ๋ปอดี อุสุตนรกมีขอบเขต สังคตนรกเปรตปุนกลัวต๋ายแล้วกลับก๋ายมาเป๋นตั๋วดังเก่า อเวจีนรกนั้นเล่าสัตว์ร้อนอ้าวโดยฟองไฟ หื้อบังเกิดหื้อเป๋นไปหลายเรื่อง โลลุวนรก เป๋นดั่งเครื่องกงจักร สัตตนรกพับแผวหลอด วิริยนรกขอดสุดปาย เจ้าก็บ่ดูดายแต่ไส้ มีใจ๋มักใค่โผดยังฝูงสัตว์นรกหื้อได้ป๊นจากอบาย เจ้าก็มากฎหมายสังเกตไว้ เว้นแต่ตี้โผดบ่ได้ เพราะเวรห้าประก๋านยังจักทรมานกรรมวิบาก เพราะอนันตริยกรรมหากเป๋นนัก จักเอารอไว้ถ้ายังพระอริยเมตไตร อันจักลงมาตรัสผายโผดหื้อได้ป๊นจากโต้ษเมื่อปายลุนแลนา ตี้นั้นพระมหาเถรเจ้า ทิพมาลัยเจ้าก็ปิ๊กขึ้นไปไวบ่จ๊าสู่สำนักยมราชา อาหะก็กล่าวว่ามหาราชตนฉลาดเป๋นใหญ่ในอบาย ฝูงสัตว์ตังหลายทุกหมู่ถ้วนนา กู้ญิงจายอันทะลงตุ๊กข์ในอบายก็ยังมีหลายมากล้น เขาบ่ได้ป๊นก็คือพวกกระทำเวรห้าประก๋าน ยังจักรอพระต๋นบ้านบ่เศร้า คือพระอริยเมตไตรเจ้าอันจักลงมาโผดฝูงสัตว์แลนา ยมราชา พระยายมราชก็ยกมือขาบวันตาว่า ข้าแด่เจ้าต๋นมีบุญมาก ต๋นกรุณาโผดฝูงสัตว์โลก สาธุดีๆ อันนึ่ง ผู้ข้าขอสั่งกำขอเมตตา นำไปบอกแก่เจ้าเมืองนอกจุมปู หื้อเขาเร่งรีบกระทำบุญหื้อตานนะ และฮักษาศีลภาวนาบ้าน อย่าได้ขาด อย่าได้ประมาทลาสา อย่าได้หื้อเขาปิ๊กปอกขึ้นมาตี้เก่า อย่าหื้อมาทะลงตุ๊กข์เล่าในอเวจี หื้อเขาหนีไก๋หลีกเว้น หื้อได้ป๊นจากเส้นเข้าสู่อบาย ขอนิมนต์พระบุญพระเป๋นเจ้าจุ่งได้ผายแผ่เอากำนี้ไปบอกแก่เจ้าเมืองนอกจุมปู อย่าหื้อเขาได้กระทำปาณาติบาต อย่าเข้าอำนาจแห่งตัณหา อย่ามีใจ๋โมหะโลภอำเอาของต้าน อย่าเล่นจู้จากผัวเมียต๋น อย่าดื้อ อย่าจู้ร้ายกำสนกำส่อ อย่าดื่มน้ำเหล้าหล่อยาเมา อย่ากวนเกาด่าจีตี๋พราหมณ์ อย่าใจ๋หามด่าปอตี๋แม่ อย่าได้ตัดไม้สะหลีมหาโพธิ์ อย่าม้างแก้วโกศเจดีย์ อย่ากระทำร้ายแก่ภิกขุณี กระทำหื้อเลือดตี๋นพระเจ้าออก จุ่งปากั๋นประกอบหื้อเป๋นหิตานุหิตะปากั๋น หมั่นพิจารณาจ๋ำเริญเมตตาภาวนายังเตวทูตตังห้า ก็จักได้เป๋นบุญไปแก่กล้า นำไปสู่จั๊นฟ้าและเนรปาน ขอนิมนต์ต้านเป๋นเจ้าจุ่งนำเอาความนี้ไปบอกแก่เจ้า แก่ฝูงเจ้าเมืองนอกจุมปู รีบเต๊อะเถโร อันว่าพระมหาเถรเจ้าเตปมาลัยต๋นองอาจ ได้ยินกำสั่งพระยายมราชราชา เจ้าก็เสด็จลงมาโดยลวงอากาศ ก็มาเถิงอาวาสวิหารต๋น เถิงวันลูนมาหลอด รุ่งเจ๊าจอดมาเถิง เจ้าก็มาถือเอายังวีและบาตร นุ่งห่มผ้าย้อมฝาดขาดเป๋นปริมณฑล แล้วก็เสด็จหนไปสู่บ้านโภชนากาม อันเป๋นตี้เกยเอาเข้าบิณฑบาตในอาวาสเกหาตี้นั้นแล มนุสสา อันว่าคนตังหลายในบ้านนั้นเขาก็ปกเป่าเตือนกั๋นว่า ดูราเหล่าญิงจายตังหลายเหย บัดนี้ต้านมหาเถรเจ้า ต้านก็ได้เข้ามาเมตตา จุ่งปากั๋นหาสังมาใส่บาตร ทุกคนขออาราธนานิมนต์ไว้ก่อน เปื้อบ่หื้อผู้ข้าตังหลายหย่อนตางตาน ญิงจายลูกหลานเจ้าบ้านเขาก็ออกปากต้านนิมนต์นะ เขาก็ยอโยงเข้าใส่บาตรอยู่ในหัตถบาตรต๋ามวินัยกองแล้ว ผู้จบท้องฉลาดก็มาเวนข้าวบิณฑบาต แล้วก็ปากั๋นอุทิศหยาดน้ำหมายตานก็มีวันนั้นแลนา อัฏฐะ ในกาลยามนั้นนะ พระมหาเถรเจ้าต๋นองอาจก็มาถือโอกาสเจียรจาว่า ดูราอุปาสกะอุปาสิกาเหย จุ่งปากั๋นดาฟังยังกำเฮาจักกล่าวต๋ามตี้เฮาได้ฮับข่าวกำสั่งมาหา แห่งฝูงสัตตาเปรตใหญ่อันอยู่ในนรกใหญ่น้อยใหญ่ อันอยู่ในนรกใหญ่น้อย บ่ฮู้กี่ร้อยกี่หมื่นกี่แสน ยังมีมากเหลือแหล่ เขาก็ปากั๋นแผ่กำมาหายังสัมพันธวงศาปี้น้อง หื้ออันอยู่ในแห่งห้องเมืองคนนะ ขอปากั๋นเมตต๋าฝูงเปรตใหญ่ หื้อเขาได้ใจ๋ใฝ่จมบาน จุ่งมีศรัทธาตานรักษาศีลฟังธรรมอย่าขาด หื้อได้ใส่บาตรอุทิศหยาดน้ำหมายตานไปหา ยังฝูงเปรตใหญ่ หื้อเขาได้รีบป๊นจากนรก หื้อได้ยกขึ้นสู่สวรรค์ไปเตียมตันแตบไกล ต้นต้านไท้อินตา หื้อได้ไปปู๋จาตี้วิเศษ คือว่าพระเกศแก้วจุฬามณีสลีมหาธาตุ อย่าหื้อขาดจุวันศีลแด่เต๊อะ ว่าอั้นวันนั้นแล ส่วนอันว่ามหาเถรเจ้าเตปะมาลัยเจ้า กันว่าสั่งหื้อมนุสสากัณณะเจ้าจุมปูทวีปสันนั้นแล้ว ก็กากาดแก้วไปสู่อาวาสวิหารต๋น ก็มีวันนั้นแล ตั้งแรกแต่นั้นไปไปนา ส่วนอันว่าคนตังหลายก็ปากั๋นเว้นจากกรรมห้าประก๋าน คือว่าบ่กระทำปาณาติบาต บ่ฆ่าสัตว์ลักของต้าน บ่เล่นจู้ บ่จุไล่หลอกลวงใผ บ่ดื่มกิ๋นสุราเมรัย เต้าแต่กระทำกรรมอันดี มีต้นว่าหื้อตานรักษาศีลเมตตาภาวนา ไปบ่ขาด ปากั๋นใส่บาตรหยาดน้ำอุทิศหมายตานไปหายังฝูงเปรต ไปหายังฝูงสัตตาหมู่เปรต เปื้อหื้อเขาได้ป๊นจากเขตอบาย ก็มีวันนั้นแลนา นิฏฐิตา กิริยาอันกล่าวแก่ยังธรรมมหาเถรเตปะมาลัยจาดก ก็บังคมสมเร็จเสด็จแล้วเต้านี้ก่อนแล สาธุ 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 จบลงไป ศรัทธาญาติโยมตังหลาย ธรรมมาลัยโผดโลกนะ ธรรมมาลัยโผด พระมาลัยนี่ เปิ้นไปแอ่วเมืองหมอนนาหก ไปแอ่วเมืองสวรรค์ได้ดู เปิ้นจะถอดจิตวิญญาณไปจ๊ะเนาะ เปิ้นก็ไปโผดพระมาลัย พระมาลัยนี่โผดได้หมด โผดบ่ได้มีห้าอย่าง ตี้เปิ้นทำกรรมหนัก เรียกว่าอนันตริยกรรม กรรมอันหนักห้าอย่าง มี นึ่ง ฆ่าป้อ สอง ฆ่าแม่ สาม ฆ่าพระอรหันตา สี่ ทำฮ้ายพระพุทธเจ้าจุนเลิศจ้ำ ห้า ยังสงฆ์หื้อแตกแยกจากกั๋น แน่ เยียะ ศรัทธา ห้าอย่างนี่โผดบ่ได้ กันจักได้โผดได้ก็ปู๊นน่ะ พระอริยเมตไตรปู๊นน่ะ เปิ้นมาไปหน้า บ่ได้โผดได้นะ ศรัทธาเนาะ อันนี้เป๋นธรรมมาลัยโผดโลกเน่อ ของป้อบุญธรรม แม่รัตนา สังคำฟั่น ปู๊นบ้านโป่งหนองปู๊นเน่อ ปะกั๋นตี้วัดพระพุทธบาทอุดม ตุ๊ลุงก็เตสน์ธรรมหื้อเปิ้นน่ะ ฟังกั๋นตึงหลงตึงหลายอะเนาะ ศรัทธาญาติโยม เดี๋ยวก็จะมาอู้เรื่องอื่นต่อแถมต่อ ต๋อนนี้ไปเอาปอนนี่กั๋นเนาะ ป้อบุญธรรมเอาปอนเน่อ หยาดน้ำตวยก็ได้ สัพพี ปีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันตุ อายุ วัณโณ สุขัง พะลัง เอาแล้ว จบลงไป ศรัทธา เป๋นธรรมมรดกธรรมปื้นเมืองนะ ธรรมาลัยโผดนี่เปิ้นมาเตสน์ตี้ไหนตุ๊ ก็งานขาวดำอะ งานศพกามสังเอกอะนะ ธรรมตี้เปิ้นเตสน์หาผีต๋ายก็มีหยัง ธรรมมหาวิบาก ธรรมาลัยโผดโลก ธรรมนิพพานสูตรก็ไอ้นั่นเนาะ อันนี้นี่เป๋นตี้ว่าอย่างตุ๊ลุงเขาเนี่ยไปเตสน์อย่างเงี้ยนะ ไปเตสน์ ก็ธรรมบรรยายเนี่ยมันจางนี่ ก็เป๋นน้ำธรรมกำสอนเนาะ สัพพะทานัง ธัมมะทานัง ชินาติ ก๋านทำบุญหื้อธรรมเป๋นตานเนี่ย ชนะก๋านหื้อทุกสิ่งทุกอย่างเน่อ ศรัทธา อย่างตุ๊ลุงมาว่าธรรมเนี่ย ได้บุญตึงเปิ้นตึงเฮาอะเนาะ ศรัทธาฟังก็ได้บุญ ตุ๊ลุงว่าก็ได้บุญนะ โดยบ่ต้องใส่กัณฑ์เตสน์กัณฑ์ธรรม ตุ๊ลุง อันป้อบุญธรรมใส่คนเดียวก็ปอ อ้าว ต๋อนนี้ไป เอานี่มาว่าทำกำกั๋นเน่อ อาวุธและยาดี นี่ อาวุธเป๋นจาใด ยาดีเป๋นจาใด เปิ้นมีกำกลอนตังหน้าหื้อหน่อย เพราะว่า เฮ้ย อาวุธดีสติปัญญานำพาชีวิต กำราบจิตที่เวียนวนในวัฏสงสาร เนี่ย ยังเข้ากั๋นดีนำเลย มียาใดสมานดีเท่าศีลและธรรม นำพาตนพ้นภัยได้ไร้พันธนาการ เนี่ย อันนี้เป๋นกำนำตังหน้า อันนี้เป๋นเนื้อหาสาระเน่อ ยาดีเป๋นจาหื้อ อาวุธเป๋นจาหื้อ เปิ้นว่าอี้ อาวุธในตี้นี้ก็มีพลานุภาพ สามารถปกป้องคุ้มภัยหื้อกับเฮาได้ดีตี้สุดเน่อ เป๋นหยัง บ่เกยมีอาวุธใดตี้จะมาปกป้องเฮาได้ดีเกินไปกว่าสติ สติเน่อ อาวุธนะ แล้วก็ปัญญาเนี่ย สติปัญญาเนี่ย ของเฮาเอง คือเป๋นอาวุธนะ แล้วก็เพราะว่าเมื่อใดจีวิตของเฮาเกิดปัญหาขึ้นมา ถ้าจิตใจ๋ของเฮาสงบนิ่งได้นะ สงบนิ่งได้ สติก็จะเกิดขึ้นกับเฮาได้ แล้วก็เมื่อสติมา ปัญญาก็จะเกิดขึ้นมาได้ต๋ามมาเช่นเดียวกั๋นแน่ ตึงสองอย่างอะ สติกับปัญญานี่นะ อาวุธนี่แหละนะ ตี้จะมีพลานุภาพ จะได้ปกป้องคุ้มภัยหื้อกับเฮาได้ ภัยในตี้นี้บ่ใจ้ภัยสังเกิดจากก๋านสู้รบตบมือสังอะ แต่มันเป๋นภัยภายในจิตใจ๋ของเฮานั่นเอง ภายในจิตใจ๋ของเฮานั่นเอง จากกิเลสตัณหาต่างๆ ราคะ ความยึด เปิ้นว่าความยึดติดต่างๆ และอื่นๆ อีกมากมาย ตี้มันมาเกิดกับในจิตใจ๋ของเฮานี่นะ แล้วก็สติปัญญาเต้าอี้เน่อ สติปัญญาเนี่ยจะได้ เปิ้นว่าหาใจ้ว่าเฮาไปใจ๊ในก๋านตี้จะไปสู้รบกับคนอื่นไม่ เนี่ย กั๋นหาแล้วมันต้องมีไม่ต๋ามกำนะ แต่ในตางกลับกั๋น เฮาก็จะต้องใจ๊สติปัญญานี่แหละ กลับมาสู้รบกับจิตใจ๋ตี้ขึ้นๆ ลงๆ แล้วก็เกิดๆ ดับๆ ของตนเอง เนี่ย ใจ๋นี่มันบ่แน่นอนนะ สะนะ มันกึ๊ดไปสะปะดู บึดก็เอา บึดก็บ่เอานะ ใจ๋นะ มันโลเลเหมือนกั๋นเน่อ แล้วก็จ้วยปกป้องเน่อ จ้วยปกป้องจิตใจ๋ แล้วก็ร่างก๋ายของเฮาเองเสียมากกว่า นี่ หื้อเฮาสามารถผ ผ่านป๊นอุปสรรคและก็ปัญหาตี้อยู่ตรงหน้าไปหาได้ทันท่วงที เนี่ย ปัญหาต่างๆ แก้ไขได้โดยสติปัญญา บ่เกิดความเสียหายอันใดเลยทั้งสิ้น แต่เพราะจีวิตมีขึ้นๆ ลงๆ อยู่เสมอ ต๋ามสภาพเหตุปัจจัย เพราะฉะนั้นทุกชีวิตจึงมีผิดพลาดกั๋นพ่องเป๋นธรรมดานะ ทุกชีวิตตี้เกิดมาแล้วต้องมีผิดพลาดพ่อง ต้องมีอุปสรรคขวากหนาม นับเปิ้นว่านักรบย่อมมีแผล และนี่แหละเมื่อว่าเฮาผิดพลาดได้แล้วก็เกิดขึ้นมานะ เมื่อเฮาผิดพลาดได้ เกิดขึ้นมาแล้ว เฮาก็จะต้องมีตั๋วยา นี่ ตั๋วยานี่คือตั๋วยาหยัง แอนตาซิล บ่ใจ้ สุมาเต๊อะ ตั๋วยานี่ก็อันได้สมานแผลนั้นก็หื้อเฮา หื้อกับเฮานั้นก็คือ เฮาสามารถอยู่บนโลกนี้ได้ด้วยเครื่องพันธนาการใดๆ ทั้งสิ้นนะ เพราะฉะนั้นตั๋วยานี้ มันมีรสชาติ บ่มีรูปลักษณ์เนี่ย มันมีรสชาติอย่างใด แต่บ่มีรูปลักษณ์ แต่สามารถฮักษาความเป๋นมนุษย์ หื้อเฮาเนี่ยได้ดีกว่ายาอื่นๆ ใดๆ ทั้งสิ้นนะ ยาตั๋วนี้ก็ได้จื้อว่าหยัง ศีล นี่ ศีล ศีลห้า ศีลแปด หยังเนี่ย ศรัทธา ศีลแล้วก็ธรรมนั่นเองแน่ มันมีศีลมีธรรมเน่อ อันนี้เป๋นยานะ ยาจิตยาใจ๋เฮาเน่อ เพราะถ้าผู้ตี้มีศีลอยู่ในจิตในใจ๋ ก็เปรียบเสมือนเฮามีวิชาความฮู้เรื่องภูมิศาสตร์นะ ฮู้เส้นตางเดินของจีวิต ก็จะสามารถตี้จะนำปาจีวิตเฮาหื้อก้าวเดินไปตางหน้าได้ถูกตาง โดยมีธรรมะสำหรับยึดเหนี่ยวจิตใจ๋ของเฮาหื้อเดินตรง หื้อเดินตรงแนวตางแห่งธรรม บ่หลงเดินไปตางผิด แล้วก็เมื่อว่าเฮาสามารถดำเนินจีวิตไปในแนวตางนี้แล้ว ก็จีวิตของเฮาก็จะบ่มีกำว่าตกต่ำล้มเหลวแน่นอน จบ ศรัทธา อันนี้นะ จบปอดี เป๋นกำคมเน่อ ก็ตี้เปิ้นส่งมาหื้อก็เข้าท่า เปิ้นมีกำกลอนตวยนะดู โอ้ กำกลอนแต่เปิ้นเขียนจะดี ตุ๊ลุงเปิ้นมาลุ ลองว่าสะบดลอง กำกลอนนะ แต่เปิ้นอ่านเปิ้นแป๋งขับจะดีอะ ตุ๊ลุงมันเอาบ่ขับอะ ลองเอาพอแล้วนะ อาวุธที่ทรงพลังมีพลานุภาพ ปกป้องเราจากภัยร้ายได้เป็นผล ไร้รูปลักษณ์จับต้องไม่ได้ ไม่มีตัวตน ผลที่ได้นั้นแยบยลจนพอใจ เนี่ย อาวุธใดให้พลังการทำลายล้างสูง โอ้ เยียะเข้ากั๋นดีล้ำเลย มีอำนาจทวีคูณมากแค่ไหน ไม่อาจจะมาเทียบสติปัญญาได้ ปกป้องใจให้ปลอดภัยได้ศรัทธา นี่ ขอทานเนี่ย สติมาปัญญาเกิด ดูเฉิดฉาย พาชีวิตก้าวเดินไปได้ทั่วหล้า เพียงแค่เราอย่าเพิ่งทิ้งจิตศรัทธา ก้าวเดินหน้าอย่างมุ่งมั่นและตั้งใจ ขอทานเน่อ ยาตัวใดให้ผลข้างเคียงเสี่ยงทั้งหมด มีประโยชน์ต้องมีโทษ จดจำไว้ มีตึงคุณ มีตึงโต้ษ จึงจำเป็นต้องปล่อยวาง สร้างพลังใจ รักษาไว้ความเป็นมนุษย์สุดงดงาม ขอทานเน่อ สร้างจุดยืน คืนความสุข หยุดไขว่คว้า มีปัญญา รักษาศีล ไม่เกียจคร้าน มีใจธรรม นำก้าวไปได้ถูกทาง เนี่ย ต้องปล่อยวางซึ่งภาระจะยั่งยืน เออ เข้าท่าเฮ้ย แหมบน แหมบน จงลืมสิ่งที่บั่นทอน มองให้ชัด สิ่งที่มันเกิดและดับ ไม่อาจฝืน ชีวิตนี้ไม่มีวันจะกล้ำกลืน หากเรายืนไม่ผิดจุด สุขเต็มๆ เป็นชีวิตที่ควรค่าน่าถนอม ไม่มีฟอร์ม ยอมปล่อยวาง สว่างเห็นเห็น ใช้ธรรมะมาหลอมใจให้ร่มเย็น จึงได้เห็นซึ่งแสงธรรมดังนี้แล จบ ศรัทธา เข้าท่าเหมือนกั๋นเนาะ เออ อันนี้เป๋นกำกลอนเนาะ กำกลอน เดี๋ยวตุ๊ลุงก็เอาเปิ้นมาอ่านผิดพลาดไปนะ ขอสุมาเน่อ เออ อันนี้ก็เป๋นอันข่าวธรรมเน่อ เป๋นกำธรรมนะ เป๋นกำธรรมตี้เอามาเสนอแนะหื้อศรัทธาได้ฟังกั๋น กิ๋นข้าวไปตวยนะโลงเน่อ กิ๋นข้าวไปตวยกั๋นเดียว อันนี้แหมกำนึ่ง อ่ะ เอาเรื่องข่าวคราวไว้ก่อนเนาะ ข่าวดีหน่อยก่ะ เปิ้นก็บอกว่า โอ้ ละอ่อนมาหั้นก้านะ หมาเห่าเดือดแล้วเนี่ย ถ้าเตยก็อันเข้ามาเนี่ย มาฝึกเฮนกำโบสถ์ เรื่องของข่าว ข่าวตี้มันว่าไปเลยไร้สาระ ข่าวมั่วมั่ว ฮะ ข่าวกระจายไปทั่วคือข่าวลือ ข่าวลือนี่มันเป๋นข่าวปลอมเน่อ ศรัทธาญาติโยมตังหลาย จะไปเจื้อมันแต๊ ซ้ำเตยก็ข่าวปลอมนะ ชาวมีอันโทรศัพท์เนี่ย หลวงเขาไปป่อยข่าว ข่าวตี้บ่ใจ้ข่าวแต๊ข่าวปลอมน่ะ เปิ้นยับนะ ถ้ามันเป๋นข่าวปลอม เขาเอาเผยแผ่ไปเลยนะ บ่ได้ ข่าวตี้เปิ้นเจื้อถือก็ข่าวตี้เปิ้นกรองแล้วนะ เปิ้นว่าข่าวโคมลอยนะ เปิ้นว่านะ ข่าวตี้มันบ่แต๊ข่าวปลอม แล้วข่าวตี้มันน่ามองก็คือข่าวบันเทิง นี่ เออ ข่าวตี้ฟังแล้วรื่นเริงก็คือข่าวดีอ่ะ นี่ ข่าวดีนะศรัทธา แล้วก็ข่าวดี ข่าวดัง ข่าวเด่นก็คือข่าวตุภะ เออ แต่ก็ข่าวตุภะในก๋านออกนี่เขาเล่ากั๋นนะศรัทธา เออ เขาเล่ากั๋นมาว่ามันโมนดีบ่ะ ข่าวตุ๊เจ้า ซ้ำวันนั้นนะ ใผนะ เปิ้นมาหื้อผ่อ เปิ้นเอาหื้อผ่อ ตุ๊เจ้าเปิ้นก่ำลังสวดมนต์กั๋นเนี่ยเนาะ ตี้บ้านญาติบ้านโยมเนี่ย มันน่ะเขม่นกั๋นอย่างใด ถ้าได้เป๋นสัตว์ทะลูกั๋นนะ ลุกมาไห้ละกุ้ยกั๋นว่ะ เข็ดหม่อมบ่อมขา เอาอะ เอาเฮ้อนะ เป๋นสนามมวยอะ เอ๊ะ มันก็เป๋นพระนวกะจ๋า แต่ก็มาเยียะบ่ระงับยับยั้ง มันมีสติ มันมีปัญญานะ หลวงเอ๋ย หยุดไว้ก่ะ เออ มันอย่างนั้นนะ ปะโต ขายหน้าขายต๋า เขียนลายอย่างนั้นเหรอ บุตรปากั๋นหลังวัดเว้ย เอาเดี๋ยวไปหมู่หันวะน่ะ บุตรปากั๋นนี่หลังวัดเว้ย เออ สุมาเน่อ เออ ข่าวสีเดียวกั๋น แต่ไปว่าเปิ้นมาอู้ แล้วก็อัน ศรัทธา ข่าวตี้อันเป๋นข่าว เปิ้นว่าข่าวก๋านเงินรายได้ก็คือข่าวเศรษฐกิจนะ เอาไว้ตะอี้ก่อนเนาะ เอาไว้ตะอี้ก่อน เออ เรื่องของข่าวจากหนังสือ ท่านพระครูพิสุทธิ์ธรรมสุนทร เออ เปิ้นอยู่ปุ้น อยู่ตี้ไหน เออ เปิ้นอยู่อัน วัด อันปุ้น วัดบ้านใหม่กระหม่อมทองเนาะ โอ้ จะเอานิทานนี่มาเล่าแต่บ่แต้นเนี่ยกะหลวงเนาะ อู้เบ็ดเตล็ดไปก่อนเนาะ อู้เรื่องข่าวสารงานบุญไปก่อนเนาะ วันพูกนี้ก็เป๋นวันพระวันศีลเนาะ ศรัทธาเนาะ วันพระวันศีลเดือน 6 ปิง เดือน 6 นี่ก็จะเริ่มมีแล้วนะ เริ่มหยัง เรื่องฟ้า เรื่องฝน เรื่องวาตภัย พายุ ลูกเห็บก้าหยังเอี้ย มันจะมีมา หื้อระมัดระวังไว้ ได้ระมัดระวังไว้เนาะ เวลาฝนตกหัวปี๋มันจั่งมีลม มีฟ้าแพะฟ้าผ่า ก็ต้องใจ๊ความระมัดระวัง อันเฮาไปหันตางเมืองนอกปู้นเนาะ เขาถ่ายมาหื้อผ่อนะ โจ๋มันน่ะ อันเฮือนนะหลวง ยกไปเถิงหลังคาหอ มันมาปึ้งไว้ เหลือก็เสาซางลาง โห ลมตางปู๊นก็แฮงนะ มันบ่ตางปู๊นหยัง ตางเฮาก็แฮงเหมือนกั๋นนะ ก็มันมาฮอมนันเนี่ยนะ ปุดเอาไม้หักหลักกูดเน่อ ก็หื้อระมัดระวังเน่อ สำหรับข่าวสารงานบุญเดือน 6 ปิ้งวันพูกนี้ก็มีหลาย ตังอำเมืองลี้ปู๊นก็วัดบ้านปางเน่อ บ้านปางก่อนตุ๊ลุงไปกู้ปี๋ ไปจ้วยก๋านจ้วยงาน ตั้งแต่โควิดมาเนี่ย โอ้ บ่ได้ไปไปเลย บ่ได้ไปอะ เปิ้นก็จะมีงานสาระสาหลงสรงน้ำพระธาตุ โอ้ คนนักเน่อ ว่าวัดบ้านเกิดของครูบาเจ้าศรีวิชัยอะ โธ่ คนนักคนหลาย หมู่เข้าหมู่ออกอะ เปิ้นก็มาวัดนี้แล้ว ไปวัดนั้นนะกะ เมืองลี้เนาะ วัดบ้านปาง ครูบาวินัยอภินันโทนะ เจ้าอาวาส แล้วก็มาตางสายอำเภอเวียงหนองล่องก็วัดป่าหกฟ้า นี่ วัดป่าหกฟ้านี่ก็เปิ้นมีงานนะ 2 วัน เมื่อคืนแล้วนี่เริง ได้ยินตึ้ง ตึ้ง ตึ้งในเคิงตางใดหมู่เน่อ วัดป่าหกฟ้าก็เมตตาธรรมหลวงป้อพระครูสุนทรปัญญารัตน์ เจ้าคณะตำบลหนองยวง เจ้าอาวาสวัดป่าหกฟ้านะ เปิ้นก็มีวันพูกเนี่ย ตั้งแต่วันเนี้ยเนาะ แต่ว่าวันแต๊เปิ้นก็วันพูกอะ เดือน 6 ปิ้ง ปี๋หน้าได้ยินข่าวว่าจะป้อยโลงนะ ป่าหกฟ้า วัดดงเหนือด้วยเนาะ ดงเหนือก็อยู่ในเขตอำเภอเวียงหนองล่อง ตำบลวังผาง ก็มีเมตตาธรรมอาจารย์ท่านพระครูกันตะสุตานุกิจ อาจารย์มหาเสนอ พร้อมด้วยศรัทธา แต่ก่อนไปแข่งก๋องหลวงกั๋นนะ ปี๋นี้มีหมดเด้อ แล้วก็วัดสิริมังคลาจารย์นี่ อันนี้ก็ใก้กั๋นเนี่ย ตำบลเดียวกั๋นเนี่ย ตุ๊ลุงก็จะได้ไปจ้วยหั้นน่ะ วัดสิริมังคลาจารย์ในเมตตาธรรมอาจารย์พระครูธรรมธรประทวนอภโยนะ เจ้าอาวาส เปิ้นก็จะมา เปิ้นก็อัน จะมีงานวันพูกละนะ ตี้วัดสิริมังคลาจารย์ อันนี้เป๋นงานไหว้สา ไหว้สาสมเด็จย่า สมเด็จย่าเกยเสด็จมาเนาะ วางศิลาฤกษ์ แล้วก็หลวงปู่ทองเปิ้นเป๋นอันตุ๊เจ้าตี้หั้นในก๋านน้อมก่อนอะเนาะ ก็เป๋นเก๊าเป๋นก๋าน และสายเวียงป่าเป้าก็ปู๊นนะกา วัดพระธาตุม่อนจอมผอปู๊นกา วัดหลวงปู่ดอยเฮานะ ใก้ตี้ไหนก็ไปตี้หั้นน่ะเนาะ ศรัทธาญาติโยม เมื่องานมันถี่นะ วันตี้ 24 ก็งานแต่ละวัดเนี่ย ยังได้เก็บของเก็บครัว วันตี้ 25 ขึ้น เปิ้นจะไปหลับยศกั๋นแถมแล้ว ตี้วัดพระธาตุเจ้าสะหลีจอมตองนี่นะ โต้ถนนสายนี่จะเป๋นอัมพาตเนี่ย ถ้าใผจะไปเส้นตางเนี่ยหลีกเลี่ยงเน่อ กาครูบาอาจ๋ารย์เปิ้นจะมากั๋นนี่นักตั้งแต่ปุ้นอะ หนเหนือก็นครสวรรค์ขึ้นมากำแล้วกา แล้วมาจะมากับตุ๊เจ้าตุ๊นฮับยศนะ ผู้ติดต๋ามมาเนี่ย รถบัสเป๋นคันเป๋นคันเนี่ย หลวงเอ๋ย ซ้ำเตอก็มีสีสะล้อ ซอซึง ดนตรี แตรวง เนี่ย แห่แหนแตนแต่กั๋นนี่ เนี่ย ศรัทธา คนจะนักจะหลายนะ ตี้วัดอำเภอดอยหล่อนี่ก็สองตุ๊นเน่อ แต่ฮับเลินจากยศ จากพระราช เจ้าวัดวราชชันโท ขึ้นเป๋นจั๊นเอกราชทินนาโดมนะ ท่านพระครูกัลยาณปราโมทย์ อาจารย์สมหวัง เลินเป๋นจั๊นเอก แต่งตั้งก็ท่านพระอาจารย์สมชาย ธรรมทินโน วัดไร่พัฒนารามนะ อำเภอดอยหล่อเฮานี่นะ ได้สองตุ๊น อันนี้แต่งตั้งในราชทินนามตี้พระครูวิจารณ์ธรรมทัศน์ จื้อจัดงามเน่อ อาจารย์สมชายนี่นะ เปิ้นก็ได้ฮับเป๋นพระครู โอ้ ศรัทธาตุ๊ลุงได้ย่างกั๋นเน่อ อัน 58 แล้วนี่ ก็เดี๋ยวก็มาว่าเล่านิทานเนาะ เดี๋ยวก็มาอู้กั๋นต่อ ทุ่มเกิ่งก็มาว่ากั๋นต่อเน่อ ขอบคุณเน่อ ไปฟังหมุนคืนไปไหน เดี๋ยวมาฟังกั๋นต่อเจ้า สาธุ สาธุ siyāṃ viharati isipatane migadāye. Tatra kho bhagavā pañcavaggiye bhikkhū āmantesi: Dveme, bhikkhave, antā pabbajitena na sevitabbā. Yo cāyaṃ kāmesu kāmasukhallikānuyogo hīno gammo pothujjaniko anariyo anatthasañhito, yo cāyaṃ attakilamathānuyogo dukkho anariyo anatthasañhito. Ete te, bhikkhave, ubho ante anupagamma majjhimā paṭipadā tathāgatena abhisambuddhā cakkhukaraṇī ñāṇakaraṇī upasamāya abhiññāya sambodhāya nibbānāya saṃvattati. Katamā ca sā, bhikkhave, majjhimā paṭipadā tathāgatena abhisambuddhā cakkhukaraṇī ñāṇakaraṇī upasamāya abhiññāya sambodhāya nibbānāya saṃvattati? Ayameva ariyo aṭṭhaṅgiko maggo, seyyathīdaṃ: sammādiṭṭhi sammāsaṅkappo sammāvācā sammākammanto sammāājīvo sammāvāyāmo sammāsati sammāsamādhi. Ayaṃ kho sā, bhikkhave, majjhimā paṭipadā tathāgatena abhisambuddhā cakkhukaraṇī ñāṇakaraṇī upasamāya abhiññāya sambodhāya nibbānāya saṃvattati. Idaṃ kho pana, bhikkhave, dukkhaṃ ariyasaccaṃ: jātipi dukkhā, jarāpi dukkhā, maraṇampi dukkhaṃ, sokaparidevadukkhadomanassupāyāsāpi dukkhā, appiyehi sampayogo dukkho, piyehi vippayogo dukkho, yampicchaṃ na labhati tampi dukkhaṃ, saṅkhittena pañcupādānakkhandhā dukkhā. Idaṃ kho pana, bhikkhave, dukkhasamudayo ariyasaccaṃ: yāyaṃ taṇhā ponobbhavikā nandirāgasahagatā tatra tatrābhinandinī, seyyathīdaṃ: kāmataṇhā bhavataṇhā vibhavataṇhā. Idaṃ kho pana, bhikkhave, dukkhanirodho ariyasaccaṃ: yo tassāyeva taṇhāya asesavirāganirodho cāgo paṭinissaggo mutti anālayo. Idaṃ kho pana, bhikkhave, dukkhanirodhagāminī paṭipadā ariyasaccaṃ: ayameva ariyo aṭṭhaṅgiko maggo, seyyathīdaṃ: sammādiṭṭhi sammāsaṅkappo sammāvācā sammākammanto sammāājīvo sammāvāyāmo sammāsati sammāsamādhi. Idaṃ dukkhaṃ ariyasaccanti me bhikkhave pubbe ananussutesu dhammesu cakkhuṃ udapādi ñāṇaṃ udapādi paññā udapādi vijjā udapādi āloko udapādi. Taṃ kho panidaṃ dukkhaṃ ariyasaccaṃ pariññeyyanti me bhikkhave pubbe ananussutesu dhammesu cakkhuṃ udapādi ñāṇaṃ udapādi paññā udapādi vijjā udapādi āloko udapādi. Taṃ kho panidaṃ dukkhaṃ ariyasaccaṃ pariññātanti me bhikkhave pubbe ananussutesu dhammesu cakkhuṃ udapādi ñāṇaṃ udapādi paññā udapādi vijjā udapādi āloko udapādi. Idaṃ dukkhasamudayo ariyasaccanti me bhikkhave pubbe ananussutesu dhammesu cakkhuṃ udapādi ñāṇaṃ udapādi paññā udapādi vijjā udapādi āloko udapādi. Taṃ kho panidaṃ dukkhasamudayo ariyasaccaṃ pahātabbanti me bhikkhave pubbe ananussutesu dhammesu cakkhuṃ udapādi ñāṇaṃ udapādi paññā udapādi vijjā udapādi āloko udapādi. Taṃ kho panidaṃ dukkhasamudayo ariyasaccaṃ pahīnanti me bhikkhave pubbe ananussutesu dhammesu cakkhuṃ udapādi ñāṇaṃ udapādi paññā udapādi vijjā udapādi āloko udapādi. Idaṃ dukkhanirodho ariyasaccanti me bhikkhave pubbe ananussutesu dhammesu cakkhuṃ udapādi ñāṇaṃ udapādi paññā udapādi vijjā udapādi āloko udapādi. Taṃ kho panidaṃ dukkhanirodho ariyasaccaṃ sacchikātabbanti me bhikkhave pubbe ananussutesu dhammesu cakkhuṃ udapādi ñāṇaṃ udapādi paññā udapādi vijjā udapādi āloko udapādi. Taṃ kho panidaṃ dukkhanirodho ariyasaccaṃ sacchikatanti me bhikkhave pubbe ananussutesu dhammesu cakkhuṃ udapādi ñāṇaṃ udapādi paññā udapādi vijjā udapādi āloko udapādi. Idaṃ dukkhanirodhagāminī paṭipadā ariyasaccanti me bhikkhave pubbe ananussutesu dhammesu cakkhuṃ udapādi ñāṇaṃ udapādi paññā udapādi vijjā udapādi āloko udapādi. Taṃ kho panidaṃ dukkhanirodhagāminī paṭipadā ariyassaccaṃ bhāvetabbanti me bhikkhave pubbe ananussutesu dhammesu cakkhuṃ udapādi ñāṇaṃ udapādi paññā udapādi vijjā udapādi āloko udapādi. Taṃ kho panidaṃ dukkhanirodhagāminī paṭipadā ariyasaccaṃ bhāvitanti me bhikkhave pubbe ananussutesu dhammesu cakkhuṃ udapādi ñāṇaṃ udapādi paññā udapādi vijjā udapādi āloko udapādi. Yāvakīvañca me bhikkhave imesu catūsu ariyasaccesu evantiparivaṭṭaṃ dvādasākāraṃ yathābhūtaṃ ñāṇadassanaṃ na suvisuddhaṃ ahosi. Neva tāvāhaṃ bhikkhave sadevake loke samārake sabrahmake sassamaṇabrāhmaṇiyā pajāya sadevamanussāya anuttaraṃ sammāsambodhiṃ abhisambuddho paccaññāsiṃ. Yato ca kho me bhikkhave imesu catūsu ariyasaccesu evantiparivaṭṭaṃ dvādasākāraṃ yathābhūtaṃ ñāṇadassanaṃ suvisuddhaṃ ahosi. Athāhaṃ bhikkhave sadevake loke samārake sabrahmake sassamaṇabrāhmaṇiyā pajāya sadevamanussāya anuttaraṃ sammāsambodhiṃ abhisambuddho paccaññāsiṃ. Ñāṇañca pana me dassanaṃ udapādi, akuppā me vimutti, ayamantimā jāti, natthidāni punabbhavoti. Idamavoca bhagavā. Attamanā pañcavaggiyā bhikkhū bhagavato bhāsitaṃ abhinanduṃ. Imasmiñca pana veyyākaraṇasmiṃ bhaññamāne āyasmato Koṇḍaññassa virajaṃ vītamalaṃ dhammacakkhuṃ udapādi: yaṅkiñci samudayadhammaṃ sabbantaṃ nirodhadhammanti. Pavattite ca bhagavatā dhammacakke bhummā devā saddamanussāvesuṃ: Etaṃ bhagavatā Bārāṇasiyaṃ Isipatane Migadāye anuttaraṃ dhammacakkaṃ pavattitaṃ appaṭivattiyaṃ samaṇena vā brāhmaṇena vā devena vā mārena vā brahmunā vā kenaci vā lokasminti. Bhummānaṃ devānaṃ saddaṃ sutvā cātummahārājikā devā saddamanussāvesuṃ. Cātummahārājikānaṃ devānaṃ saddaṃ sutvā tāvatiṃsā devā saddamanussāvesuṃ. Tāvatiṃsānaṃ devānaṃ saddaṃ sutvā yāmā devā saddamanussāvesuṃ. Yāmānaṃ devānaṃ saddaṃ sutvā tusitā devā saddamanussāvesuṃ. Tusitānaṃ devānaṃ saddaṃ sutvā nimmānaratī devā devā saddamanussāvesuṃ. Nimmānaratīnaṃ devānaṃ saddaṃ sutvā paranimmitavasavattī devā saddamanussāvesuṃ. Paranimmitavasavattīnaṃ devānaṃ saddaṃ sutvā brahmakāyikā devā saddamanussāvesuṃ. Etaṃ bhagavatā bārāṇasiyaṃ isipatane migadāye anuttaraṃ dhammacakkaṃ pavattitaṃ appaṭivattiyaṃ samaṇena vā brāhmaṇena vā devena vā mārena vā brahmunā vā kenaci vā lokasminti. Itiha tena khaṇena tena muhuttena yāva brahmalokā saddo abbhuggacchi. Ayañca dasasahassī lokadhātu saṅkampi sampakampi sampavedhi. Appamāṇo ca oḷāro obhāso loke pāturahosi atikkammeva devānaṃ devānubhāvaṃ. Atha kho bhagavā udānaṃ udānesi: Aññāsi vata bho Koṇḍañño, aññāsi vata bho Koṇḍaññoti. Itihidaṃ āyasmato Koṇḍaññassa Aññākoṇḍañño tveva nāmaṃ ahosīti. Evaṃ me sutaṃ. Ekaṃ samayaṃ bhagavā bārāṇasiyaṃ viharati isipatane migadāye. Tatra kho bhagavā pañcavaggiye bhikkhū āmantesi: Dveme, bhikkhave, antā pabbajitena na sevitabbā. Yo cāyaṃ kāmesu kāmasukhallikānuyogo hīno gammo pothujjaniko anariyo anatthasañhito, yo cāyaṃ attakilamathānuyogo dukkho anariyo anatthasañhito. Ete te, bhikkhave, ubho ante anupagamma majjhimā paṭipadā tathāgatena abhisambuddhā cakkhukaraṇī ñāṇakaraṇī upasamāya abhiññāya sambodhāya nibbānāya saṃvattati. Katamā ca sā, bhikkhave, majjhimā paṭipadā tathāgatena abhisambuddhā cakkhukaraṇī ñāṇakaraṇī upasamāya abhiññāya sambodhāya nibbānāya saṃvattati? Ayameva ariyo aṭṭhaṅgiko maggo, seyyathīdaṃ: sammādiṭṭhi sammāsaṅkappo sammāvācā sammākammanto sammāā sammāājīvo sammāvāyāmo sammāsati sammāsamādhi. Ayaṃ kho sā bhikkhave majjhimā paṭipadā tathāgatena abhisambuddhā cakkhukaraṇī ñāṇakaraṇī upasamāya abhiññāya sambodhāya nibbānāya saṃvattati. Idaṃ kho pana bhikkhave dukkhaṃ ariyasaccaṃ: jātipi dukkhā, jarāpi dukkhā, maraṇampi dukkhaṃ, sokaparidevadukkhadomanassupāyāsāpi dukkhā, appiyehi sampayogo dukkho, piyehi vippayogo dukkho, yampicchaṃ na labhati tampi dukkhaṃ, saṅkhittena pañcupādānakkhandhā dukkhā. Idaṃ kho pana bhikkhave dukkhasamudayo ariyasaccaṃ: yāyaṃ taṇhā ponobbhavikā nandirāgasahagatā tatra tatrābhinandinī, seyyathīdaṃ: kāmataṇhā bhavataṇhā vibhavataṇhā. Idaṃ kho pana bhikkhave dukkhanirodho ariyasaccaṃ: yo tassāyeva taṇhāya asesavirāganirodho cāgo paṭinissaggo mutti anālayo. Idaṃ kho pana bhikkhave dukkhanirodhagāminī paṭipadā ariyasaccaṃ: ayameva ariyo aṭṭhaṅgiko maggo, seyyathīdaṃ: sammādiṭṭhi sammāsaṅkappo sammāvācā sammākammanto sammāājīvo sammāvāyāmo sammāsati sammāsamādhi. Idaṃ dukkhaṃ ariyasaccanti me bhikkhave pubbe ananussutesu dhammesu cakkhuṃ udapādi ñāṇaṃ udapādi paññā udapādi vijjā udapādi āloko udapādi. Taṃ kho panidaṃ dukkhaṃ ariyasaccaṃ pariññeyyanti me bhikkhave pubbe ananussutesu dhammesu cakkhuṃ udapādi ñāṇaṃ udapādi paññā udapādi vijjā udapādi āloko udapādi. Taṃ kho panidaṃ dukkhaṃ ariyasaccaṃ pariññātanti me bhikkhave pubbe ananussutesu dhammesu cakkhuṃ udapādi ñāṇaṃ udapādi paññā udapādi vijjā udapādi āloko udapādi. Idaṃ dukkhasamudayo ariyasaccanti me bhikkhave pubbe ananussutesu dhammesu cakkhuṃ udapādi ñāṇaṃ udapādi paññā udapādi vijjā udapādi āloko udapādi. Taṃ kho panidaṃ dukkhasamudayo ariyasaccaṃ pahātabbanti me bhikkhave pubbe ปุพเพ อนันนุสสุเตสุ ธัมเมสุ จักขุง อุทปาทิ ญาณัง อุทปาทิ ปัญญา อุทปาทิ วิชชา อุทปาทิ อาโลโก อุทปาทิ ตัง โข ปนิทัง ทุกขสมุทโย อริยสัจจัง ปหีนันติ เม ภิกขเว ปุพเพ อนันนุสสุเตสุ ธัมเมสุ จักขุง อุทปาทิ ญาณัง อุทปาทิ ปัญญา อุทปาทิ วิชชา อุทปาทิ อาโลโก อุทปาทิ อิทัง ทุกขนิโรโธ อริยสัจจันติ เม ภิกขเว ปุพเพ อนันนุสสุเตสุ ธัมเมสุ จักขุง อุทปาทิ ญาณัง อุทปาทิ ปัญญา อุทปาทิ วิชชา อุทปาทิ อาโลโก อุทปาทิ ตัง โข ปนิทัง ทุกขนิโรโธ อริยสัจจัง สัจฉิกาตัพพันติ เม ภิกขเว ปุพเพ อนันนุสสุเตสุ ธัมเมสุ จักขุง อุทปาทิ ญาณัง อุทปาทิ ปัญญา อุทปาทิ วิชชา อุทปาทิ อาโลโก อุทปาทิ ตัง โข ปนิทัง ทุกขนิโรโธ อริยสัจจัง สัจฉิกตันติ เม ภิกขเว ปุพเพ อนันนุสสุเตสุ ธัมเมสุ จักขุง อุทปาทิ ญาณัง อุทปาทิ ปัญญา อุทปาทิ วิชชา อุทปาทิ อาโลโก อุทปาทิ อิทัง ทุกขนิโรธคามินี ปฏิปทา อริยสัจจันติ เม ภิกขเว ปุพเพ อนันนุสสุเตสุ ธัมเมสุ จักขุง อุทปาทิ ญาณัง อุทปาทิ ปัญญา อุทปาทิ วิชชา อุทปาทิ อาโลโก อุทปาทิ ตัง โข ปนิทัง ทุกขนิโรธคามินี ปฏิปทา อริยสัจจัง ภาเวตัพพันติ เม ภิกขเว ปุพเพ อนันนุสสุเตสุ ธัมเมสุ จักขุง อุทปาทิ ญาณัง อุทปาทิ ปัญญา อุทปาทิ วิชชา อุทปาทิ อาโลโก อุทปาทิ ตัง โข ปนิทัง ทุกขนิโรธคามินี ปฏิปทา อริยสัจจัง ภาวิตันติ เม ภิกขเว ปุพเพ อนันนุสสุเตสุ ธัมเมสุ จักขุง อุทปาทิ ญาณัง อุทปาทิ ปัญญา อุทปาทิ วิชชา อุทปาทิ อาโลโก อุทปาทิ ยาวกีวัญจะ เม ภิกขเว อิเมสุ จตูสุ อริยสัจเจสุ เอวันติปริวัฏฏัง ทวาทสาการัง ยถาภูตัง ญาณทัสสนัง นะ สุวิสุทธัง อโหสิ เนวะตาวาหัง ภิกขเว สเทวเก โลเก สมาระเก สพรหมเก สัสมณพราหมณิยา ปชายะ สเทวมนุสสายะ อนุตตรัง สัมมาสัมโพธิง อภิสัมพุทโธ ปัจจัญญาสิง ยโต จะ โข เม ภิกขเว อิเมสุ จตูสุ อริยสัจเจสุ เอวันติปริวัฏฏัง ทวาทสาการัง ยถาภูตัง ญาณทัสสนัง สุวิสุทธัง อโหสิ อถาหัง ภิกขเว เวสะเทวะเก โลเก สะมารเก สะพรัหมะเก สะสะมะณะพราหมะณิยา ปะชายะ สะเทวะมะนุสสายะ อะนุตตะรัง สัมมาสัมโพธิง อะภิสัมพุทโธ ปัจจัญญาสิง ญาณัญจะ ปะนะเม ทัสสะนัง อุทะปาทิ อะกุปปา เม วิมุตติ อะยะมันติมา ชาติ นัตถิ ทานิ ปุนัพพะโวติ อิธะมะโวจะ ภะคะวา อัตตะมะนา ปัญจะวัคคียา ภิกขุ ภะคะวะโต ภาสิตัง อะภินันทุง อิมัสมิญจะ ปะนะ ไวยยากะระณัสมิง ภัญญะมาเน อายัสมะโต โกณฑัญญัสสะ วิระชัง วีตะมะลัง ธัมมะจักขุง อุทะปาทิ ยังกิญจิ สะมุทะยะธัมมัง สัพพันตัง นิโรธะธัมมันติ ปะวัตติเต จะ ภะคะวะตา ธัมมะจักเก ภุมมา เทวา สัททะมะนุสสาเวสุง เอตัม ภะคะวะตา พาราณสิยัง อิสิปะตะเน มิคทาเย อะนุตตะรัง ธัมมะจักกัง ปะวัตติตัง อะปะฏิวัตติยัง สะมะเณนะวา พราหมะเณนะวา เทเวนะวา มาเรนะวา พรัหมุนาวา เกนะจิวา โลกัสมินติ เอาแล้ว ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็พักเบรกเนาะ พักเบรกชั่วโมงแรก เข้าข่าวกรมประชาสัมพันธ์ แล้วก็เอาธรรมจักรกัปปวัตตนสูตรมาใส่ เปื้อว่าต๋ามนโยบายของต้าน ผอ. ผู้อำนวยก๋าน คลื่นสีขาวเฮา อาจ๋ารย์พระครูอภิวัฒนวิกรม ก็ตางพักเนาะ ตางค้นคว้า ค้นคว้าแล้วก็เตียวไปเตียวมา ยืดเส้นยืดสาย จิบน้ำจุ่มคอก็มาอู้กั๋นต่อแถม 30 นาทีเน่อ บางต้านบางคนก็กิ๋นข้าวน้ำข้าวแลงกั๋นอิ่มหนำสำราญแล้วเนาะ บางคนเปิ้นก็ไปเยียะก๋านทำงานยังมาเตอ แต่บางคนนั้นก็ติ้ววิทยุเข้าในบุญเติ๋นบ่ละ เติ๋นฮู้จักอะหลวง ละอ่อนฮู้จักก้าเติ๋นอะ โฮคอม คุณยองเปิ้นว่าโฮคอม ก่อนนี้เปิ้นจะมีดู เฮือนสมัยแต่ก่อนนี่ ศรัทธาญาติโยม เฮือน ห้องนอนเนี่ยโล่งกั๋นหมดดู มันเป๋นห้องกว้าง มันเฮือนยกปื๊นเนาะ วันตังปื๊นเนี่ย เอางัวควายเข้ามัด ไผมีงัวลอกก็เอางัวน่ะมัดไว้อันปื๊นเฮือน แต่เดี๋ยวก็งัวก็ดี ควายก็ดี มาสีเสาเฮือนเนี่ยไหวอย่างแผ่นดินไหวอะ แล้วก็ตังอัน ตังนอก ตังเติ๋น ตังโฮคอมเนี่ยกะ เอาไว้อันเป๋นตี้ฮับแขก แล้วมีเฮือนไฟ มีเตาไฟเนี่ย กิ๋นข้าวกั๋นหั้นเนาะ แล้วเปิ้นจะมีจานหอมเน่อ จานหอมนี่ฮู้จัก จานหอมอะ จานนี่เปิ้นจะมีแป๋งยื่นออกไปตังนอก ตากแดด ตากฝนอะ หมู่มันเนาะ แล้วเปิ้นจะแป๋งแปก จะมีลิ้นน้ำกั๋นเนี่ย หรือว่าเป๋นอันเนี่ย แล้วเปิ้นจะขุดดินใส่ เอาโดน เอาสังปูกไว้หั้นนี่นะ ห อมแป้นพ่องก้านี่ เอาโด่นเอาหยัง มันจู๋หม้อแกง แล้วเอาไม้เข้าปัก แล้วเอาเปือกไข่มาโขบ มันหมายความว่าจะหื้อ ถ้าละกั๋นแมลงจ๊ะ จับความได้ก่อหลวง อายุมอก 40 50 60 เนี่ย หันอยู่ก้า เอาไม้เข้าปักหั้นนะ แล้วก็เอาเปือกไข่เข้าโขบหั้นนะ แล้วก็อัน ซ้ำเตอก็มันฮ้อนเนาะ คนเฒ่าก้า อี่ป้อก้า ไอ้น่ะ ไปนอนอยู่ก๋างจาน มันเย็นจ้ะ ก๋างจานนะ จานหอมตำปื้นก็ปิ้นขี้หมาหน่อยนี่ ไก่มาขี่พ่องก้าเอี้ยนะ ก่อนเฮา มันจะมีก๊อกน้ำเนาะ ตักน้ำใส่หอใส่เฮือน ต้องตักน้ำ ตุ๊ลุงตักน้ำตั้งแต่น้ำโป่เบอร์ 15 เบอร์ 16 อะ ลากเตย ลากเตยไปเหมือนกั๋นเนาะ แล้วตักน้ำบ่อนี่นะ ตักน้ำบ่อ น้ำบ่อนี่ก็ไปขุดโลมกั๋น ห้าหกเฮือนขุดตวยกั๋น แล้วก็ใจ๊โลมกั๋น อันนี้เป๋นวิถีจีวิตสมัยแต่ก่อนออนมา มีจานหอม เนี่ย มีฮ้านน้ำ ฮ้านน้ำนี่มันก็จะมีน้ำหม้อ มีน้ำหม้อตี้มันจืมหื้อหน่อยนะ มันเย็น มันก่อนจะตู้เย็นจะมี ต้องมีน้ำหม้อ แล้วก็มีน้ำบวย น้ำบวยก็โกกเป้าเฮานี่ก่ะ ตุ๊ลุงฮ้อนก็ฮ้อนนี่นักตึกคือเนี่ย บ่ลำก่อนเนี่ย ผิดาอี่ป้อเปิ้นเอาอันกะลาหรือว่ากะโหลกเป้าเนี่ย อันใหญ่ปะโธ่ แล้วก็เอาแป๋งน้ำบวยไปเถิงลุกอันตี้ก๋านมาก็เป๋นละอ่อนพ่องอะ มองไห้เนี่ย ตักกิ๋นน้ำก็อันบึก บึก บึกก็น้ำบวยนี่มันนัก เป๋นว่าตกโตคดอยู่ในน้ำบวย สะตึงน้ำบวย สะตึงน้ำ มันก็สะดุ้งอะเนาะ เอ๊ะ มันหนีฮ้อนมาปึงเย็น แต่กิ๋นน้ำตกโตโลดตุ๊ลุง อันนี้อู้เรื่องสมัยเก่าเนาะ เอาแล้ว ศรัทธาญาติโยมตังหลาย ตุ๊ลุงจะเอานี่มาว่าแถมกำก่อนเด้อ อันนี้ก็หนังสือต้านมหา เอาหื้อ เอาหื้อ มาหื้อ มาติดถุงย่ามมาแล้วนี่ วันนั้นไปตี้ปางปอย ต้านหาว่า อ่ะ ตุ๊ลุงเอาอันนี้ไป เอ้ย เอาอัน ถ้ามันจ๋นกำก็เอาอันนี้อ่านเนี่ยนะ เป๋นหนังสืออัน กิละดังได้สดับมา เอ้ย มันก็เป๋นนิทานเหมือนกั๋นนะ เป๋นข้อคิด เป๋นเรื่อง มันจะว่านิทานก็ได้ อันนี้เปิ้นเรื่องว่า ฉลาดแกมโกงเนี่ย ฉลาดแกมโกงนี่เป๋นจาใด ลองฟังก่อนนะลุงเนาะ นะ ฟังไปตวย กิ๋นข้าวไปตวยก็บ่ว่ากั๋นนะ กิละดังได้สดับมา มีโฮงเฮียน โฮงเฮียนนึ่งเนาะ ตังบ้านนอกบ้านนานี่นะ ก็มีอยู่เด็กชายห้าคน ละอ่อนห้าคนนี่ ซึ่งก็อยู่ในห้องเฮียนเดียวกั๋นน่ะ โจนกั๋นไปหนีโฮงเฮียนว่ะ ลักหนีโดดร่มไปแอ่วตังนอกตังปางเนี่ยกั๋นเนาะ หนีโฮงเฮียนไปหลบน่ะ หลบฮ่ำหลบเฮียน ครูเปิ้นจับได้กั๋นเนาะ ครูก็เลยจึงสั่งลงโต้ษละอ่อนห้าคนนี่นะ เอ้า พวกเธอทั้งหลายทั้งห้าคนเนี่ย ไปช่วยกันล้างห้องน้ำ ทำความสะอาดเนี่ยกั๋น ไปล้างห้องน้ำนะ หลังจากเลิกเฮียนแล้วก็ไปปากั๋นไปล้างห้องน้ำ ต๋อนเย็นแล้ว ต๋อนเย็นแล้ว โดยสั่ง ครูสั่งว่า พวกเธอต้องไปทำความสะอาดห้องน้ำ ในเวลา 1 ชั่วโมง หื้อมันสะอาดเด้อ เนี่ยนะ ครูเขาจะประชุมกั๋นอยู่ ถ้าเสร็จแล้วก็จะมาตรวจดูอีกทีนึ่งเด้อ เนี่ยนะ โอ้ ละอ่อนก็ปากั๋นกั๋นเนาะ หลังจากเลิกเฮียนแล้วก็เปินๆ กลับไปบ้านกั๋นหมด นักเฮียนตี้โดนลงโต้ษห้าคนนะ ก็ถูกลงโต้ษอะ เริ่มกั๋นทำก๋าน ทำความสะอาดในห้องน้ำก่ะ ทำความสะอาด เปิ้นว่ามีอยู่สี่คนน่ะ ทำกั๋นขมีขมัน ทำกั๋นอย่างขมีขมันน่ะ คักอะ ปฏิบัติปัดเจ็ดหยังหมดอะ จ๋นเหลิมมาบ่ะ ฮู้สึกว่าตั๋วเองนี่ทำผิดนะ เปิ้นก็สำนึกเนาะ ละอ่อนสี่คนน่ะ จ้วยกั๋นทำความสะอาด ล้างเจ็ดถูจ๋นสะอาด ทั้งโถส้วมแล้วก็ปื้นนะ รีบทำเปื้อหื้อเสร็จ เต็นเวลาในเวลา 1 ชั่วโมง ต๋ามกำสั่งของครู ไอ้โด เสร็จแล้วเนาะ ส่วนว่าแหมคนนึ่งเนี่ย หมอนี่มันเยี่ยมบ่จ้วยเปิ้น คนสี่คนน่ะจ้วยกั๋นน่ะ เอากั๋นแต๊ๆ เนาะ แล้วก็ส่วนอีกคนนึ่งเอาเปรียบเปิ้นนี่ เอาเปรียบเปิ้นว่าหั้น โดยความว่า โดยก๋านว่าทำนิดทำหน่อย สมมุติเนาะ ทำเยอะมันตี๋นมือปายมือนะ บ่ติ๋มตีบตวยเปิ้น ทำแบบอันเนี้ยนะ บ่เต็มใจ๋ทำ ทำเป๋นพิธีเด้อเนาะ แล้วก็บอกเปิ้นๆ ตังหลายว่า โอ้ เปิ้น อัน เปิ้นเอ้ย เอา อัน เฮานี่เจ็บต๊องว่าเด้อ ปวดต๊องว่า เจ็บต๊อง บ่ใค่สบาย ขอนั่งพักก่อนเด้อว่า มันก็นั่งพักหั้นน่ะ เปิ้นตี้เหลือนี่ก็บ่ว่าหยัง มันบ่จ้วยเหลือ เปิ้นก็บ่เป๋นหยังนะ เปิ้นมานั่งพักให้บ่า เปิ้นครึ่ง ปอดีเพียงกึ่งชั่วโมงนั่นน่ะ ก็เสร็จปอดีเรียบร้อยนะ ทำความสะอาดเป๋นตี้เรียบร้อย แต่ครูก็ยัง ประชุมก็ยังบ่เลิกแล้วเนาะ ครูเขายังประชุมกั๋น ยังบ่เถิงชั่วโมงนะ มันแล้วในเวลา 30 นาทีก็ได้นี่ ละอ่อนสี่คนนะก็มาพักผ่อนกั๋นนะ นะ ตี้สนามหญ้า นอนกิ่งไปกิ่งมาไอ้เนาะ เขาพักผ่อนนะ เลยเผลอหลับไปอะ เผลอหลับไปด้วยความอ่อนเพลีย นี่ ส่วนว่าไอ้คนนี้ตี้มันบอกว่ามันเจ็บต๊องนี่นะ ปวดต๊อง คอยดูผ่อนาฬิกาอยู่เนาะ โอ้ หันว่า แหม 4-5 นาทีแล้วครูจะมาแล้วเนี่ย โอ้ ไอ้นี่มันหลอมแหลมด้วยเนี่ย หมด โอ้ วิบากหลักในแล้ว มันก็เลยจะครบชั่วโมงก็เดี๋ยวครูจะมาแล้ว มันก็ถือว่าเป๋นโอกาสอันดีแล้ว ก็เดี๋ยวครูจะมาตรวจแล้วไอ้นะ แต่ครูจะมาตรวจแล้ว มันก็จึงรีบหุนหันพลันแล่นลุกขึ้นมาทันทีว่าอั้น ลุกขึ้นมาแล้วก็ทำทีเป๋นคนขยันว่าหั้น เอาน้ำมาลูบหน้าลูบแขน เอามาหดเสื้อผ่องกางเกงผ่องหื้อมันเป๊ะเอียกะ หื้อมันสมบทบาทอะ โอ้ ล้างถูปื้น เป๋นนั่นพัลวันนี่โด ครูเปิ้นก็เลิกประชุมก็มาตรวจแต๊กะ มาหันแต่ มาหันอัน เด็กคนนั้น โอ้ย ก๋ำลังง่วนในก๋านทำงานความสะอาดคนเดียว โอ้ หมอนี่มันจะมาคักมาหมั่นนำเลยกะเนาะ เนี่ยเปิ้นว่า สิ่งตี้เห็นว่าอันเป๋นอย่างอั้น อาจจะบ่เป๋นอย่างอั้นนี่นะ แล้วก็ส่วนตังสี่คนนั่นนะ สี่คนนั้น โอ้ มันนั่งหลับกั๋นอยู่นี่ จึงเอาไม้มาเคาะศีรษะปลุกหื้อตื่น แล้วก็อู้กั๋น แล้วก็ตอบ แล้วก็อู้ อบรมดังๆ ว่า เอ๊ะ พวกเธอนี่ ครูสั่งให้ช่วยกันทำงานทำความสะอาดห้องน้ำ พวกเธอนี่ช่างขี้เกียจเหลือเกิน เอ้ยว่า กินแฮงคนอื่น เอ้ยเนาะ เอาเปรียบเพื่อน เอ้ยนะ เนี่ยเขาเรียกว่าทำนาบนหลังคน เอาเปรียบเพื่อน เอ้ยนะ ปล่อยหื้อเปิ้นทำก๋านทำงานงกๆ เงินๆ อยู่คนเดียว กิ๋นแฮงคนอื่น ทำนาบนหลังคน ส่วนว่าตั๋วเองนี่มาหลับเสียนี่นะ เอ๊ะ มันน่าตีนัก เอ้ย โด เปิ้นว่านะ คราวหน้าคราวหลังอย่าทำอย่างนี้อีกนะ ทำไม่ถูกพวกเธอเนี่ย ไอ้นะ ปรากฏว่าตึงสี่คน ละอ่อนสี่คนก็ได้แต่ผ่อหน้ากั๋นเลิกลักเลิกลักว่า บ่เข้าใจ๋ครู พวกตั๋วเองเนี่ยทำคุณงามความดี ทำความสะอาดแต๊ๆ กลับหาว่าเป๋นคนขี้เกียจขี้คร้าน เอาเปรียบเปิ้น ส่วนบางคนตี้ว่าเพิ่งจะลุกจากก๋านหลับสบายดีเนี่ย แต่ว่าทำแหล่งหน้าเนาะ กลับมองว่า โอ้ ครูว่าคนนี่นี่คักหมั่นขยันแน่ ก็เลยบ่กล้าโต้ตอบครูอะนะ เพราะว่าหลักฐานมันหันอะเนาะ หลักฐานมันแน่ชัด อันนี้เปิ้นเรียกว่า หมูกุด แต่หมามันแหลดนะ มันฮอยตี๋นหมานะมัน ก้านมันเนาะ บางคนนี่ก็อั้นแต๊นะ ก่อนนี่ตุ๊ลุงอยู่ตังอัน พวก กั๋นลุกมาเมื่อเจ๊ากวาดวัดกวาดวาเนาะ บ่นั้นนี่มันก็ กั๋นหันครูบา กั๋นหันอันตุ๊ลุงมาเนี่ย แต่งกำอันอยู่มาน่ะ แต่งกวาดหมด โอ้ กวาดบดกวาดหมดแล้วขี้ขุ่นนะ อันนี้เปิ้นเรียกว่าคักแหล่งหน้าเนาะ คักเอาหน้าเอาต๋าเปิ้นได้ แล้วเปิ้นก็บอกว่าเรื่องนี้สื่อหันว่าเนาะ คนฉลาดนี่ เปิ้นว่า ความฉลาดนั้นเป๋นของตี้ดีเนาะ แต่บ่ควรใจ๊ เพราะว่าแต่ควรใจ๊หื้อถูกต้องนะ ความฉลาดนี่ ใจ๊ในตางตี้ดี บ่ก่อโต้ษ บ่ก่อความผิดพลาด ความเสียหายหื้อแก่คนอื่น แล้วก็หื้อใจ๊ไปในตางตี้เอาใจ๋เปิ้นมาใส่ใจ๋โต บ่เอารัดเอาเปรียบคนอื่นนะ เรียก เปิ้นว่าอย่างนี้จึงจะเรียกว่าฉลาดจริงๆ นะ ฉลาดจริงๆ แต่ถ้าใจ๊ไปในตางตี้บ่ควรเนาะ ใจ๊เปื้อหลบเลี่ยงเอาตั๋วรอดโดยทำหื้อคนอื่นนะต้องเดือดร้อน หรือว่าใจ๊ตบต๋าคนอื่น อย่างนี้เปิ้นเรียกว่าคนฉลาดแกมโกง นี่ ยิ่งใจ๊ไปในตางเอารัดเอาเปรียบคนอื่น แปลว่าตี้ฮู้เต้าบ่เถิงก๋านเนาะ สมมุติว่าเอารัดเอาเปรียบ หรือว่าคนตี้โง่นะ คนตี้โง่กว่า ยิ่งน่าเกลียดตี้สุดนะ เอาเปรียบคนตุ๊กอี้นะ เอาเปรียบคนตี้เปิ้นฉลาดอี้นะ บ่ดีเอาแน่นอนนะ แปลว่าบ่ดีแน่นอน อย่างอี้นะ คนตี้ฉลาดแกมโกงเช่นนี้ต้องระวังกั๋นไว้หื้อนักนะ ป้อแม่ครูบาอาจ๋ารย์ ปี้น้อง แล้วก็มิตรสหายเนี่ย มีใจ๋ซื่อต่างเสียฮู้นะ เปิ้นมีใจ๋ซื่อแต่ต่างเสียฮู้เสียท่า แล้วก็เสียใจ๋เพราะหลงเจื้อลูก หลงเจื้อลูกศิษย์ หลงเจื้อปี้น้อง แล้วก็หลงเจื้อเปิ้นตี้ฉลาดแกมโกงเช่นนี้ มามากต่อมากแล้ว เอ้ยเนาะ จึงควรระมัดระวังหื้อดี อย่าไปฟังเจื้อสิ่งตี้หัน หรือว่าต๋ามตี้ได้ฟังก่อนนะ ก็ขอหื้อพิจารณาสอบถามกั๋นหื้อถ่องแท้ก่อนนะ ว่ามันหยังปิ้นหยังนะ จบลงไปซะละ อันนี้นะ ฉลาดแกมโกงเด้อ บ่ดีปิ้นเอาตั๋วอย่างเนาะ ศรัทธาญาติโยมตังหลาย เปิ้นก็เรียกว่าฉลาดแกมโกง คนฉลาดนี่ศรัทธา ฉลาดไปตางดี ฉลาดไปตางดี เรียกว่าฉลาดหื้อมีถูกตี้นะ แต่บางคนฉลาดเอาไปก๊าไปขายก็ไปอย่างนึ่งเนาะ อันนั้นนี่เปิ้นก็ แต่ว่าฉลาดก็บ่ใจ้ได้ เปิ้นก็ เปิ้นลักไอ้นั่นเนาะ อันเปิ้นซื้อมาก็ได้เอาเต้าตื่นน่ะ มันไปมีก๋ำไร เอาเต้าตื่นน่ะไอ้เนาะ ตะเฮือ ก็อัน 10 บาทนะกาย ตี้จริงเปิ้นซื้อมา 8 บาท ก็เปิ้นก็หวังกิ๋นก๋ำไร เพราะว่ากะ เปิ้นก๊าเปิ้นขายอะเนาะ เปิ้นจะว่าก๊ากำไรเกินควรเนาะ มีความตี้ว่ายุติธรรม อย่างว่าเปิ้นป้อก๊าแม่ขาย เอาก๋ำไรนิดๆ หน่อยๆ เนาะ เปิ้นก็จะไปเลี้ยงลูกเลี้ยงผัว เลี้ยงลูกเลี้ยงเมียเปิ้นนี่นะ อันนี้ก็อยู่กั๋นได้ เอื้ออาทร เอื้อเฟื้อเผื่อแผ่ต่อกั๋น ถ้อยทีถ้อยอาศัย ปี้กั๋นน้องกั๋น ซ้ำเตอก็จะไปเอารัดเอาเปรียบกั๋นอี้นะเนาะ ก็เลยบอกกล่าวหื้อศรัทธามาอู้มาจ๋าเล่าสู่จู้กั๋นฟังเน่อ ในนิทานธรรม โดยความตี้ว่าสมัครสมานสามัคคีกั๋น ได้เป๋นน้ำนึ่งใจ๋เดียวกั๋นนะ มีความสุขความเจริญกั๋นต่อไปตังหน้า เอา ศรัทธาญาติโยมตังหลาย วันนี้เป๋นวันเสาร์ หลังจากจบรายก๋านตุ๊ลุงแล้วก็มาฟังรายก๋านธรรมะเพื่อชีวี อาจ๋ารย์ต้านพระครูปริยัติรัตนโชติ ซึ่งเปิ้นก็จะมาเอาละอ่อนเด็กขานะ ละอ่อนลูกศิษย์เปิ้นมาสวดมนต์นะ มาสวดมนต์ สวดมนต์แป๋อี้นะเนาะ หื้อศรัทธาได้ฟังกั๋น แล้วก็วันพุธนี่ก็ต๋อนบ่าย 3 โมง วันจันทร์มันก็เนาะ วันจันทร์ ว่าอันตุ๊ลุงก็ขอยกเว้นกั๋นเน่อ วันจันทร์นี่มีงานสองต่อสองต๋อน เดี๋ยวต้องไปจ้วยครูบาอาจ๋ารย์ ต๋ามปกติก็วันจันทร์ต๋อนบ่าย 3 โมงแลงก็ออกรายก๋านนี่นะ คืนเวลาหื้อน้องเจเจเน่อ เดี๋ยวนั้นอันตักตังไลน์กั๋นเน่อ ศรัทธาเน่อ ก็อันใผตี้ฟังแล้วก็อันไลน์ตุ๊ลุงนี่มันหายหมดนะ ใผตี้มีไลน์ตุ๊ลุงอยู่ในมือถือก็ตัก ตักการ์ตูนหรือว่าตักธรรมะมาได้เนาะ มันหายไปหมดอะ บ่าเดี่ยวนี้ก็จะมีเจริญมาแล้ว เจริญนี่นะ แม่ครูเกษินีนี่มาแล้ว แล้วก็โยมยุพิน หอมมาลาปีน้อย ฟังอยู่แม่โยก ก็มาแล้วเนาะ ต๋อนนี้ได้มาแล้ว แม่อุ้ยน้องก็มาแล้ว แม่จั๋นเรือนใสก็มาแล้ว ชมรมสกาย 58 กลุ่มเทพารักษ์ก็มาแล้ว โอ้ แม่ครูยา กศน. ก็มาแล้ว แม่น้องตวย แล้วก็แม่กรกมลก็มาแล้ว อันนี้เป๋นก๋านตักตังไลน์เนาะ ศรัทธาญาติโยม ถ้าว่าไลน์ตี้ตุ๊ลุงตักเนี่ย เปิ้นก็ยังตักมาเด้อลูกนะ มันหายไปจะหลายอะ หายเมื่อวานนี้ก็ได้นะ มันสามเตื้อแล้วนะ เอ๊ะ บ่ฮู้ว่าเป๋นจาใดนะ แล้วก็กอยโผล่มาตั๋วน้อยตั๋วน้อย ตี้มีสามเบอร์นั่นน่ะนะ เหลือสามเบอร์ เดี๋ยวก่อนเน้อ อันนี้สายเข้ามา ตุ๊ลุงเดี๋ยวลองเปิดสาย เจริญปอน เจริญปอน ฮัลโหล เจริญ ฟังอยู่เน้อครับผม เออ นี่จังใด ป้อหนานปันน่ะ โอ้ ป้อหนานปันก็มึนนะแกนี่มา อ๋อ ก็มึนบ่ตันสักเตื้อ วันพูกก็มีงานนะ เออ วันพูกก็มีงานนะ งานสรงน้ำพระธาตุกะ สรงน้ำพระธาตุครับ โอ้ พระธาตุมหาชัยครับ อ๋อ วันพูกนี่ก็ตี้วัดพุทธามหาชัยเนาะ เออ เปิ้นก็มีงานเน้อ วัดของป้อหนานปันอินมาดเขาเน้อ สรงน้ำพระธาตุเน้อเนาะ ขอบคุณป้อหนานเน้อ ครับ ครับ โอ้ ครับ ยินดีหลายๆ อ่ะ ก็ว่าเปิ้นนั้นฟังอยู่อี้นะ ป้อหนานปันอินมาด เปิ้นเป๋นมัคนายกเน้อนี่นะ เปิ้นเป๋นป้อจ๋ารย์ พูกเปิ้นก็มีงานตวยนะ สายต่อไป เจริญปอน นมัสการเจ้าท่านตุ๊ โอ้ ยายพร ร้องบัวแดงอะ เจ้า อ๋อ เจ้า เป็นท่านทางนี้กันอะ ร้องบัวแดง สันก๋ำแปง เจียงใหม่เนาะ เจ้าก็คือ ชัดเจนเหรอ ชัดเจนก็ดีละ ดีละ แล้วผมเจ้าก็ มีแลฮ้อนหรือหยัง วันนี้แดดแจ้งวันค่ำ ว่าแต่จบ ว่าตก แล้วก็ลมด้วยเนาะ ยินดียายพรเด้อ สาธุ สาธุ อ้าว สายต่อไป เจริญปอน นมัสการครับ หลวงพ่อกฤษเนาะ โอ้ ชื่นใจ ฟังอาจารย์แล้วดีนะ ดีจริงนะอาจารย์ ผมไม่ได้ชมนะ แล้วก็ตอนที่ตี 5 มันมาเช้ามืดนี่ใครนะ ไม่รู้เนอะ อ๋อ แกก็อู้เก่งนะ พูดไปหัวเราะไปอาจารย์น่ะ แต่ตี 5 กว่าแล้วมั้ง วันนั้นผมก็ผ่านไปนั่นน่ะ ปางโม่น่ะ บ้านปางโม่ได้เห็นอยู่นะ แต่ไม่รู้ว่าวัดอยู่ตรงไหน ตี้เชียงดาว อยู่ใน 2 โลประมาณ อ๋อ 2 โลอะ 2 โลประมาณนะ เออ มันไม่ไกลจากปางเฟืองเนาะ มันไม่ใช่อะ เข้าไปข้างในดิ เออ ข้ามปางเฟืองมาปางโม่นี่ประมาณสักกิโลหนึ่ง อ๋อ กิโลประมาณหน่อย ปางเฟือง เข้ามาข้างในนี่ 2 กิโล อาจารย์ ครับ ปางเฟืองนี่พี่น้องมีอยู่ตี้นั่นน่ะ อ้าว ขอบคุณนะหลวงพ่อเด้อ โชคดี โอ้ นำโชคนำโชคนำลาภเลย นำโชคนำลาภ เออ หลวงพ่อกฤษนะ พุทธอุทยานปางโม่ เจริญปอน พระครูเจ้า ฟังอยู่เน่อ อ๋อ อันนี้ อันแม่เรือนเนาะ เจ้า แม่เรือนแสนต่อเจ้า อ๋อ แม่เรือนแสนต่อ อันนี้อยู่วังเหนือ เออ ฟังบุญญาวาสนะ วังเหนือ ทำเข้าพิธีเจ้า อ๋อ เออ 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 เข้าพิธีในประจันน่ะ โอ้ แต่กะ แต่กะ ฟัง เออ เดี๋ยวฟังไปนะแม่เด้อ ยินดีหลายๆ เด้อ โอ้ สา ธุ แม่ให้กำลังใจเน่อ โอ้ ขอบคุณหลายๆ เน่อ ขอบคุณหลายๆ เจ้า สาธุ สาธุ เออ วังเหนือปู้นน่ะนี่นะ วังเหนือก็ในเมตตาบารมีอาจารย์ท่านพระมหานพดล สุวรรณเมธี เปิ้นเป๋นเจ้าคณะอำเภอ อยู่วัดบรรพตสถิต ก็จะไปลืมเน่อ วันตี้ 8 เป๋นวันแฮปปี้เบิร์ธเดย์ เป๋นวันเกิดเปิ้น เปิ้นจะจัดส่งสระเกล้าดำหัวกั๋นตี้หั้นเนาะ เออ แล้วก็ วันเนี้ยเน่อ ตี้ปู๊นน่ะเนาะ วัดพระธาตุม่อนจอมผอ ของครูบาดอย เจริญปอน ฟังอยู่เน่อตุ๊ลุง โอ้ ไอ้ตุ๊ลุงจัดไปเหมือนมันแหละ ป้อสมควรมันบอกขอเถอะ ฟังอยู่ตลอดอะ ตุ๊ลุงหายไปเหมือนไปอะ แต่มันเต็ดงาน เขาถามหาตลอดว่ะ ไอ้ตุ๊ลุงจัดรายการสัก 2 วันว่ะ จัดยาวไอ้พวกนี้ โอ้ สมควรบวกขอน สมควรอย่างยิ่ง คือกำลังใจ๋ตุ๊ลุงเน่อ โอ้ คือจัดการไปเหมือนๆ เน่อ จัดรายการไปเหมือนๆ เน่อ แต่ก่อนคือคนอื่นต่อๆ ไปสา ครับ โอ้ ขอบคุณป้อสมควรเน่อ สมควรอย่างยิ่งเน่อ ป้อสมควรนี่ เจริญปอน ไหว้สาเจ้าตุ๊ลุง อยู่ตังใด แม่จันเจ้า โอ้ แม่จันเนาะ แม่จันนี่เปิ้นอยู่ป่างิ้ว เจ้า ตุ๊ลุง ไม้กางกับขอเหล็กหาบน้ำยังมีอยู่เน่อ เออ มีวะ แม่คิดไว้อะ เออ หาบน้ำ เก็บไว้ แต่ไม้กางขอเหล็กเนี่ย บ่าเดี่ยวนี้เขาบ่ฮู้จักอะ ละอ่อนเขาน่ะ บ่ฮู้จักอะ บ่ฮู้จัก ไม้กางมีสองอัน นี่ อันขอเหล็กเนี่ย เอาโซ่รถเอาอะ แล้วก็แป๋งขอ อันนี้คนเฒ่าแป๋งอยู่นะ อันนี้แป๋งขอ เอาเหล็ก เอาเหล็กอะ เหล็กตี้เปิ้นแป๋ง เหล็กหุ่นอะ หยังฮู้เปิ้นเอาแป๋งหื้ออะ เออ นั่นกะ โอ้ เก็บไว้ แป๋ง น้ำพุ น้ำพุเหล็กแขนหลวมเจ้า น้ำพุยางนะ เออ น้ำพุเหล็กอะ เบอร์ 15 16 น่ะ ปะโต้ มันจะใหญ่ ไม่มีละน้ำพุเหล็กอะ เออ อันนี้ก็ตักน้ำพุเหล็กนี่กะ เจ้า ก่อนนี่ตักน้ำจะมีนะ ตักกิ๋นน้ำบ่อนะ เพราะน้ำมันเย็น มันกัดดี กิ๋นน้ำบ่อนะกะ เออ โธ่ เอา ยินดีอะเน่อ แม่จันเน่อ ยินดีหลายๆ โทรมาเน่อ เจ้า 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 สาธุ สาธุ แม่จันนี่เปิ้นเป๋นแม่ก๊า ขายมันถั่วเน่าเหมอะเนี่ย เจริญปอน เจริญปอน ตังใด ฮัลโหล เออ เปิ้นอู้นี่ เปิ้นมาอู้ เอาละบ่ สมควรเวลา ก็จะคืนเวลาหื้อน้องเจเจอะเน่อ ได้อยู่หกสายตวยกั๋นนะลุงนะ หกสายตวยกั๋น ดังต่อไปนี้ ป้อหนานปั้นอินหมาด วันพูกนี้เปิ้นมีงานเน่อ ตี้วัดพุทธามหาชัยบุญดอยนะ สรงน้ำพระธาตุเน่อ ก็ปากั๋นไป เจ๊านี่ พูกเจ๊านี่เป๋นวันศีลใหญ่ศีลหลวงหกปิงเน่อ ยายพร ร้องวัวแดง สันก๋ำแปง เจียงใหม่ หลวงพ่อกฤษ พุทธอุทยานปางโม่นะ โอ้ ขอบคุณเน่อ แม่เรือนแสนต๋อ อยู่วังเหนือเน่อ แล้วก็ป้อสมควร สมควรอย่างยิ่ง บวกขอนนะ มาโวยไปโวย แม่จัน แม่จันป่างิ้วเนาะ ได้อยู่หกสายก็ปอเดียเนาะ เอาละ ตุ๊ลุงก็จะต้องคืนเวลานำรายก๋านจากลาศรัทธาไปก่อนเน่อ อันเสาร์หน้าก็มาปะกั๋นใหม่เนาะ เสาร์หน้าก็มาปะกั๋นใหม่ ก็ขอความโชคดีมีชัย ผู้ก็ไปวัดไปวากั๋นเนาะ อยู่ดีมีสุข อายุหมั้นขวัญยืน มีโชคมีชัยเหมือนกั๋นจุผู้จุคนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง กระดูกหัก เรียก 1669 บาดเจ็บกระดูกสันหลัง เรียก 1669 ไฟฟ้าช็อต เรียก 1669 ไฟไหม้น้ำร้อนลวกอย่างรุนแรง เรียก 1669 จมน้ำ เรียก 1669 ถูกยิง เรียก 1669 ถูกแทง เรียก 1669 อุบัติเหตุจราจร เรียก 1669 ช็อกหมดสติ เรียก 1669 ปวดท้องคลอดฉุกเฉิน มีน้ำเดินตกเลือด เรียก 1669 เจ็บป่วยฉุกเฉิน และบาดเจ็บจากอุบัติเหตุ เรียก 1669 รวดเร็วปลอดภัย มีประสิทธิภาพ บริการ 24 ชั่วโมง จน เครียด กินเหล้า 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 เครียด กิ๋นเหล้า ก็เลยยิ่ง จน ยิ่ง ก็เลิกสิ เหล้าอะ จน เลิกเหล้า เลิกจน เริ่มต้นเข้าพรรษานี้ ธรรมส่องสว่างสู่ทางสุขสี ค้ำจุนโลกนี้นิรันดร์ ธัมโม จะ วินาสโส ธัมโม ภะเว รักขะติ ธัมมะจาริง อะธัมโม จะ วินาสโส ธัมโม ภะเว รักขะติ ธัมมะจาริง พระพุทธองค์ท่านทรงตรัสรู้ ตรัสรู้ เป๋นสัพพัญญูตรัสสอนความจริง ตรัสสอนความจริง ว่าธรรมะย่อมชนะทุกสิ่ง เป๋นตี้พึ่งพิงแก่ผู้ประพฤติชอบธรรม อะธัมโม จะ วินาสโส ธัมโม ภะเว รักขะติ ธัมมะจาริง อำนาจใดๆ ก็ตาม ย่อมถึงความพินาศ ถ้าขาดธรรมะประจำ ไม่มีใครอยู่ค้ำฟ้า เราต่างเกิดมาใช้กรรม จงอยู่ในศีลในธรรม คิดทำแต่กรรมที่ดี อะธัมโม จะ วินาสโส ธัมโม ภะเว รักขะติ ธัมมะจาริง ธรรมส่องสว่างสู่ทางสุขสี ค้ำจุนโลกนี้นิรันดร์ อะธัมโม จะ วินาสโส สร้างบุญอยู่ที่ใจ พาเราไปในทุกที่ ทรัพย์อื่นถึงเรามี ทิ้งทันทีเมื่อเราตาย ทรัพย์อื่นต้องรักษา กลัวเขามาลักเอาไป มีมากเป็นทุกข์ใจ กลัวคนร้ายมาแย่งชิง แต่บุญไม่กลัวหาย เป็นอยู่ตายก็อยู่จริง ไม่มีการแย่งชิง เพราะความจริงต้องสร้างเอง ธัมโม ภะเว รักขะติ ธัมมะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พระผู้มีพระภาคเจ้าเป็นพระอรหันต์ ดับเพลิงกิเลสเพลิงทุกข์สิ้นเชิง ตรัสรู้ชอบได้โดยพระองค์เอง พุทธัง ภะคะวันตัง อะภิวาเทมิ ข้าพเจ้าอภิวาทพระผู้มีพระภาคเจ้า ผู้รู้ ผู้ตื่น ผู้เบิกบาน สวากขาโต ภะคะวะตา ธัมโม พระธรรมเป็นธรรมที่พระผู้มีพระภาคเจ้าตรัสไว้ดีแล้ว ธัมมัง นะมัสสามิ ข้าพเจ้านมัสการพระธรรม สุปฏิปันโน ภะคะวะโต สาวกสังโฆ พระสงฆ์สาวกของพระผู้มีพระภาคเจ้าปฏิบัติดีแล้ว สังฆัง นะมามิ ข้าพเจ้านอบน้อมพระสงฆ์ นะโมตัสสะ ภะคะวะโต ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ซึ่งเป็นผู้ไกลจากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง ขอถวายความเคารพพระมหาเถระ พระเถรานุเถระ เจ้าคณะพระสังฆาธิการ ครูบาอาจ๋ารย์ ตุ๊ลุงตุ๊ป้อ ตุ๊ปี้ตุ๊น้า ลูกพระลูกเณร ผู้มีภูมิรู้ภูมิธรรม จุ๊ต๋นจุ๊องค์ อันหมายมีพระเดชพระคุณหลวงพ่อ ท่านพระครูนิวิฐ ศีลสังวร เจ้าคณะอำเภอเวียงป่าเป้า เป๋นเก๊าเป๋นประธาน ก็ขอความผาสุกในธรรมจงมีแก่บรรดาศรัทธาญาติโยม สาธุชนพุทธบริษัททั้งหลาย ผู้ใคร่ในธรรมทุกทุกท่าน ค่ำของคืนวันนี้ รายการธรรมะเพื่อชีวี คือการดำเนินชีวิตตี้มีธรรมะเป๋นเครื่องยึดเหนี่ยวจิตใจ๋ ก็ได้มาปะมาปบกับบรรดาศรัทธาญาติโยมทั้งหลาย ทุกๆ วันเสาร์ ตั้งแต่เวลา 2 ทุ่ม จ๋นเถิงเวลา 4 ทุ่มโดยประมาณ วันนี้ก็เป๋นวันเสาร์ตี้ 23 เดือนมีนาคม พุทธศักราช 2567 ซึ่งก็ตรงกับขึ้น 14 ค่ำ เดือน 6 เหนือ เดือน 4 ใต้ คืนนี้รายการธรรมะเพื่อชีวีก็ได้มาดำเนินรายการตางสถานีวิทยุดอยหมอกเรดิโอ 103.50 เมกะเฮิรตซ์ ในอำเภอเวียงป่าเป้า แล้วก็มีสถานีวิทยุคนฟ้าเดียวกั๋น FM 99.75 เมกะเฮิรตซ์ โดยคุณโยมธนัทวรัญ ฉัตรธนพลังกร ก็ได้ถวายเวลาเป๋นเวลา 2 ชั่วโมงตวยกั๋น พร้อมกั๋นนั้นก็มีตางสถานีวิทยุในเครือข่ายตี้ฮับสัญญาณรายการธรรมะในช่วง 2 ทุ่มจ๋นเถิงเวลา 4 ทุ่มนี้อีก เกือบจะ 30 สถานี ก็ต้องขอขอบคุณและอนุโมทนากับผู้อำนวยการสถานีทุกๆ สถานี แล้วก็ตางเจ้าหน้าตี้ตี้ได้ดูแลเกี่ยวกับก๋านฮับก๋านส่งทุกๆ สถานีตวย ได้มาปะมาปบกับบรรดาศรัทธาญาติโยมทั้งหลายในค่ำของคืนวันนี้เนาะ ก็เป๋นวันเสาร์เนาะ วันเสาร์ขึ้น 14 ค่ำ เดือน 6 เหนือ วันพรุ่งนี้ก็เป๋นวันพระวันศีล เดือน 6 เพ็ง ซึ่งก็ตรงกับวันอาทิตย์เนาะ เป๋นวันพระวันศีล ก็ศรัทธาญาติโยม พรุ่งนี้เจ๊าเนาะ เจ๊าก็ไปลืมเน่อ ไปทำบุญตักบาตร สมาทาน รับศีล ฟังเตสน์ฟังธรรม ก็มาหื้อตานฮักษาศีล ฟังเตสน์ฟังธรรม ทุกๆ วันพระวันศีลเนาะ โดยเฉพาะก็เดือน 6 เพ็งนี้ ก็จะมีประเพณีต่างๆ เนาะ โดยเฉพาะก็ช่วงนี้จะมีงานปอยหลวงพ่องเนาะ งานประเพณีสรงน้ำพระธาตุพ่องนี่นะ ก็สำหรับวันพูกนี้เดือน 6 เพ็ง ก็ตังเวียงป่าเป้าเฮานี่ก็จะมีงานประเพณีสรงน้ำพระธาตุหลายตี้เด้อเนาะ หลายตี้ ก็ตังวัดอรัญญวิเวกคีรี หรือว่าดอยจอมพอ ก็จะมีงานประเพณีสรงน้ำพระธาตุเนาะ สรงน้ำพระธาตุ แล้วก็มีงานยกฉัตร ยกฉัตรพระธาตุโตย เพราะว่าก่อนตี้จะมีงานประเพณีสรงน้ำเดือน 6 เพ็งนี่ ตังตุ๊ลุงดอยเปิ้นก็ได้ทำก๋านบูรณะพระธาตุโดยก๋านลงสีทองใหม่ แล้วก็ล้อมฮั้วแก้ว รั้วแก้ว แวดพระธาตุโตยเนาะ วันพูกนี้เปิ้นจะมีก๋านยกฉัตรโตยเด้อ ยกฉัตรโตย พูกนี้ก็มีงานประเพณีสรงน้ำพระธาตุเนาะ ก็เจิญจวนบรรดาศรัทธาญาติโยมเนาะ ตี้อยู่ใก้ๆ โดยเฉพาะก็คือตังเวียงเนาะ ก็ไปร่วมกั๋นงานประเพณีสรงน้ำพระธาตุ แล้วก็ตี้ในต๋ำบลบ้านโป่ง วัดโป่งเทวี อันนี้ก็มีงานประเพณีสรงน้ำพระธาตุ สรงน้ำพระแสนแซ่เนาะ สรงน้ำพระแสนแซ่ ก็จะมีงานประเพณีสรงน้ำประจ๋ำปี๋เหมือนกั๋น ในต๋ำบลบ้านโป่งเนาะ ส่วนในต๋ำบลป่างิ้ว ก็วัดร่องกู่ ก็มีประเพณีสรงน้ำพระธาตุ สรงน้ำพระสิงห์สาม สรงน้ำพระแก้วมรกต แล้วก็สรงน้ำครูบาแก้ว ประจ๋ำปี๋ พร้อมกั๋นนั้นก็จะมีก๋านสืบจะต๋าวัด จะต๋าบ้าน จะต๋าคนโตย ก็ถือว่าเป๋นงานประจ๋ำปี๋ตี้ได้ปฏิบัติมาเนาะ ได้ปฏิบัติมา คืองานประเพณีสรงน้ำ สรงน้ำวันพูกนี้ ถ้าศรัทธาญาติโยมอยู่ใก้จะไปร่วมสรงน้ำพระธาตุ สืบโหราจะต๋าตี้วัดร่องกู่ ก็เจริญปอนได้ ตั้งแต่เวลา 8 โมงเป๋นต้นไป จะเริ่มทำพิธีก็ประมาณใก้ๆ จะ 10 โมง เฮาก็จะได้เริ่มทำพิธี อันนี้ก็จะมีงานประเพณีประจ๋ำปี๋เหมือนกั๋น แล้วก็ตังใต้ ตังใต้นี่ก็วัดสันกู่ทอง ก็มีงานประเพณีสรงน้ำพระธาตุ แล้วก็วัดบ้านดง ถ้าจ๋ำบ่ผิดเนาะ ก็มีงานประเพณีสรงน้ำพระธาตุเหมือนกั๋นเนาะ ตังใต้ อันนี้ก็ใก้ตี้ไหน ถ้าเฮาจะไปร่วม มีความประสงค์จะไปร่วมสืบโหราจะต๋า สรงน้ำพระธาตุ ก็เจริญพรได้เด้อ นอกจากงานประเพณีสรงน้ำพระธาตุแล้ว ก็งานปอยหลวง งานปอยหลวงในเวียงป่าเป้าเฮานี่ก็ ช่วงนี้ก็วัดสมณะ วัดสมณะนะ เปิ้นก็มีงานปอยหลวงฉลองพระธาตุ ศาลาอเนกประสงค์เนาะ ก็เริ่มตั้งแต่ตะวา ตะวานี่ก็มีก๋านเจริญพุทธมนต์ เจริญพุทธมนต์ แล้วก็ยกฉัตรพระธาตุบรรจุพระสารีริกธาตุ พระบรมสารีริกธาตุ ตะวานี่ก็มีก๋านเจริญพุทธมนต์สมโภช แล้วก็วันนี้ก็มีศรัทธาหัววัด ศรัทธาหัววัดนี่ก็เข้า 2 วัน วันตี้ 23 24 เนาะ ภายในอำเภอนี่แล้วก็ต่างอำเภอเนาะ แล้วแต่ว่าสะดวกสบายจะไปวันใด 23 24 อันนี้ก็ส่งน้ำ ประเพณีงานปอยหลวง งานปอยหลวงวัดสมณะเนาะ แล้ววันตี้ 27 28 29 เนาะ อันนี้ก็งานปอยหลวง ปอยหลวงส่งน้ำพระธาตุ ปอส่งน้ำพระธาตุ ปอยหลวงตานโรงครัว หอพระเจ้าทันใจ๋ ตี้วัดห้างต่ำ วัดพระเดชพระคุณหลวงป้อเจ้าคณะอำเภอเนาะ วันตี้ 27 ก็ช่วงก๋างวันก็จะมีงานประเพณีส่งน้ำพระธาตุนะ ส่งน้ำพระธาตุ ต๋อนเย็นตั้งแต่เวลาทุ่มเป๋นต้นไปก็มีงานเจริญพุทธมนต์ สมโภชพุทธาภิเษกพระเจ้าทันใจ๋ พระเจ้าทันใจ๋เนาะ จ๋นเถิงวันตี้ 28 ต๋อนเจ๊าก็จะมีก๋านเบิกเนตร แล้ววันตี้ 28 นั้นก็จะมีครัวตานหัวหมวดเนาะ ครัวตานหัวหมวดต๋อนเย็น ก็จะได้เข้ามากิ๋นมาตาน แล้วก็วันตี้ 30 เนาะ ถ้าจ๋ำผิดนะ 30 เนี่ยก็หัววัดต่างๆ หัววัดต่างๆ ทั้งในอำเภอ แล้วก็ต่างอำเภอ ก็จะได้มาร่วมกิ๋นร่วมตาน ก็ในโอกาสนี้ก็ขอเจิญเจริญปอนเนาะ ตี้หลวงพ่อตุ๊ลุงวัดห้างต่ำ ตี้เปิ้นได้แจ้งได้ประกาศประชาสัมพันธ์เจิญจวนญาติโยมเนาะ ญาติโยมมีความประสงค์จะรับเป๋นเจ้าภาพ เจ้าภาพโต๊ะจีน หรือจะเป๋นเจ้าภาพยอดไทยทาน ยอดไทยทาน อันนี้ก็ติดต่อได้กับตุ๊ลุงวัดห้างต่ำเนาะ ตุ๊ลุงวัดห้างต่ำ ตี้เปิ้นได้แจ้งได้ประชาสัมพันธ์ไป ก็มีศรัทธาญาติโยม โดยเฉพาะก็คือศรัทธาญาติโยมวัดห้างต่ำ เปิ้นก็ได้รับเป๋นเจ้าภาพยอดไทยทาน ไทยทานพ่อง เจ้าภาพโต๊ะจีนพ่อง ในงานนี้นะ อันนี้ก็ติดต่อได้กับตุ๊ลุงวัดห้างต่ำ หรือก็พระเดชพระคุณหลวงพ่อท่านพระครูนิเวศศีลสังวร เจ้าคณะอำเภอเวียงป่าเป้าเนาะ เจ้าอาวาสวัดห้างต่ำ อันนี้เปิ้นจะมีงานปอยหลวงเด้อ งานปอยหลวงก็บ่กี่วันข้างหน้าแล้วเนาะ อันนี้ก็ขอแจ้งงานข่าวสาร งานบุญเนาะ ในเวียงป่าเป้า ถ้ามีตี้ไหนก็จะแจ้งหื้อกำเด้อ หรือว่ามีตี้ไหนผ่อหาในเวียงป่าเป้า ก็จะแจ้งมาเพื่อจ้วยประชาสัมพันธ์ ก็เจิญเจริญปอนได้เนาะ อันนี้ก็เป๋นงานบุญงานกุศลงานประเพณีประจ๋ำปี๋เนาะ ตังวัดของกูนี่วันพูกนี่เด้อ วันพูกนี่วันอาทิตย์ตี้ 24 ซึ่งตรงกับเดือน 6 เป็ง เดือน 6 เป็งเนาะ ก็มีงานประเพณีสรงน้ำพระธาตุ สรงน้ำพระสิงห์สาม สรงน้ำพระแก้วมรกต สรงน้ำครูบาแก้ว แล้วก็มีงานสืบโหราจะต๋า จะต๋าวัด จะต๋าคน จะต๋าบ้าน อันนี้ก็ถ้าว่าญาติโยมตี้อยู่ใก้ๆ จะไปร่วม ก็ขอเจิญเจริญปอนได้เนาะ อันนี้ถือว่าเป๋นงานประจ๋ำปี๋เด้อ เอาละ ต๋อนนี้ก็แจ้งงานข่าวสารหื้อกับบรรดาศรัทธาญาติโยมเนาะ ต่างบ้านต่างจอง ช่วงแรกนี่ ช่วงแรกนี่ ก่อนตี้เฮาจะมาเข้ารายก๋านธรรมะเพื่อชีวี ซึ่งคืนนี้จะมานำเสนอเกี่ยวกับก๋านเก็บอารมณ์ โดยเฉพาะก็คือสังคมจาวพุทธเฮา สังคมจาวพุทธเฮา ระหว่างสามีภรรยา ย่อมมีอารมณ์ต่อกั๋นได้ แต่ว่าอารมณ์นั้นมันหมายแปลว่าอย่างใด หมายความว่าอย่างใด คืนนี้ก็จะได้มานำเสนอเกี่ยวกับก๋านเก็บอารมณ์ ก๋านเก็บอารมณ์มันเป๋นอย่างใด ถ้าเก็บบ่ได้มันจะเป๋นอย่างใด คืนนี้ก็เฮาจะได้มานำเสนอในช่วงตี้สองของรายก๋านธรรมะเพื่อชีวี แต่ก่อนตี้เฮาจะได้มาเข้ารายก๋านธรรมะเพื่อชีวี คืนนี้ก็จะมีตังกลุ่มน้องๆ กลุ่มยุวพุทธสัมพันธ์ ก็จะได้มานำสวดมนต์แปลบทพุทธคุณ ธรรมคุณ สังฆคุณ บทพาหุง แล้วก็บทปลงสังขารมนุษย์เราเอ๋ย คำคมคำสุภาษิต บทแผ่เมตตาหลวง ก่อนตี้เฮาจะหลับจะนอนในของค่ำคืนวันนี้เนาะ เฮาก็จะได้มาสวดมนต์แปลก่อนนอน พร้อมกับน้องๆ กั๋นเหียก่อนเนาะ พร้อมกับน้องๆ เหียก่อน คืนนี้เฮาจะได้มาสวดมนต์กั๋นเหียก่อนเนาะ ศรัทธาญาติโยมก็กึ๊ดว่าคงจะกิ๋นข้าวน้ำจ๋ำข้าวแลง หวีหัวปะแป้ง พร้อมตี้จะสวดมนต์กับน้องๆ แล้วเนาะ ถ้าว่าพร้อมกั๋นแล้ว ก็เฮาก็ไปอยู่ ณ ตี้จุดใดจุดนึ่งตี้หันว่ามันสมควร เฮาก็จะได้มาสวดมนต์แปลกับน้องๆ เนาะ มีหนังสือหนังหา ก็เอาหนังสือหนังหามาผ่อตวย ถ้ามันบ่มี เฮาสวดได้ ก็สวดกับน้องๆ เนาะ ถ้าว่าสวดบ่ได้ เฮาก็ตั้งอกตั้งใจ๋ประนมมือ ฟังเสียงสวดของน้องๆ นำสวดมนต์แปล